Chiar Prayta Mya Alongme Mingala Mashin, Prayta Mya Along Go Jamariye Bami Story Gane Piyan Le Jusun Lai Pari, Jamariye Channel Liha Soin Prayta Ti Dwek Sewin Saabuya Salan Kao Niku Amiye Mbiyat Din Sabi Ni Pari, Dini Paro Prayta Ji Dwek Shri Che Thare Salan Liga Saayi Tu Miyo Yen Kha Shri Ta Thare Uye Chena Nguyen Mi Suin Salan Liye Sa Songku Din Sabi Toa Jamari. Kediyo Prayta Ti Along Ga, Jamariye Channel Liku Subscribe Luwa Tiyele Luta Bi Bao No, Rabi Ate Tituye Tenai Tishi Naisi Bu, Pina Nudi Kalong Liu Le, Nibi Ke Bao Shi, Hoge Da Sen Kube Salan Li Sa Tien Lai Jamari. Mi Nui, Achi Na Nui. Mamaye Odan Jao Nui Achi Ugu Kamyam Yam Mui Bi, Mi Ba Da Baare Bing Lai Ka, Apo Ta Pshi Te Ya Baare, Shi Mama. Takere, neti netone, yamyamala tapula. Takapu lai tane, mekan lai yaraja, nuye sali, puin dwari. Bima, mama, she jeje lupyaga. Mama, pahim lule? Biurea shawali, topizama. Ho, sabane de kula, hote. Chupakea, kasa sepio, ailena saswene. Mandea, miare, minuye, gute deu chi. Nakaupa takare, show me. Bembe baba, kanaku leguma. Mane memi, shane, lai peswa. Lomumum yanali mama, si damagube, so yeni, nakanta riale, bawi api nidalu, gonyum yadam shiri gali, a druta tadi la, la balie, duelialia, letauniasa, manalu jinsia a dibi, shubarolu, a la biensia malube, the bawa la nebe, minuia a to la nee, a la da pielae, made the mission on lama a dejaba, sunuiga nupani a tae nedu, shilia pionsini a sabinasa by sign high minuiha, shibwaga, gutugan, gange bome. Shubaro toke dumho, nunyanya a tae guma, che taeadima, moni abe. Dodo, minuio mami, dobe me, shuba, shusurete, mababa, wita sa dedimu, do lulu chigaune. Aimbo maya the me pianiara, a dolai minuigo shuba, honging area, nyamo joni mige. Pepeo, minuye migi, luyu da luyo, mamuipa dene, minui, muipa la luyo, a dolly sepia migi. Pepeo, minuye migi ma, deima daro, minui gaisa awawa, mimi gangbo jalai, dodo, de domasula, minuya, shepia pia, naina lelu, jena along lo nidalu, kayana, pinbori, aimbo ngasia malu robe, minuyo kayonda. Mama, ain't yali, and he pick high nere, ba babi tene, ba? Mamaye atan jeje jao, nui chong doare. Mama toda chi lun dalu, matee matee dalu, nui u kong kong tete. Daka pai jowa leng suay tata mu. Mama na, nui tima kaya ba. Ngao nene papa mye sa ma u la. Mye mame ma sa ne, chai dalu lo de. Bi ngabe shai ta tome po ne, jau chi ang sang bia de ye. Nui bian na shu bi yam la ye. Mishie diye nui ya mi yo, mamaye a chi su su ha, taingane sayo la ye, ta lai to. Now the shall I? Okay, mamma. Mamma knew Lemma Bara obey Jesu de Mai. Mahoe, mamma lessa, pianaza, nui, nea lao dog, Isalan Winnie Lame. You dear Sam Yene, Jumbi, you jerema, mamma a sego, genesi met a wiggle, nui, ditcha, could you do shiny me? Mean way, eh? He owe you tabby, pay out dobby, me, eh? Cool, I guess, eh? I'll take a and ye order a porty, pianet labari, nui, tubu dommy pianori. Nui a lot of gene, a pop jet and lara. He o me may pay me go, Timari. Mamma, a nicolo, nui alcana sell him, meno. Saga a song, altago, licking a piece in Taduja, Shubama, bad coma, jogging Michalaiba. Allow da be on sepping him. Minui pianta allow da, sample song pianity. Alala, now like da. Alta yaw, him with a shaman at Nuyaka, a cow can lay yai. Now do I call Kapapa Boye, say so near any you sheep yard idea. A low lowing, but Roma don't much out. Mamma callo, a bow cannot see Donaba. Sing yard a peep. Any yard, near sound to Gio, Nuya, Dwaporeti, sheep yard idea. Dale, Nui a ma low time me dine, loop yard day at Chenacuba. Nui a ma low me the pissy, Malo me the pissy, Mamma ne any yard, Nuyo, Nepaga, so ma ne jamo. Nuya a true cansaga, who piama neighbor, she da she piami ye. Nuya a chenar kua, a dana lily, Nuya boop yon boo she libe. Mamane any yarrow, Nuya true a chenza, Nuya a shoe malu call her she ye.
ดาเลยหนุ่ยแค่ซาจะไม่ชิลโลมาเข้าป่ะตีเดียซาเรียซาบีอคุเชนที่อตานาลาเกียตุโมเจนตาชาตัวเอตบอมโยเป็นเจนานุ่ยนี่นี่งาตัวอะไรมีมันน่าสาอดีตเปลี่ยนท่าไรจ้ะเขาอันนี้เป็นหนุ่ยจังตัวนี้เป็นเนาะอันนี้หนุ่ยมาซาชิยามาบีมามาซิวตัวไรตัวเองมันน่าสาวทำไมสามารถไปเปลี่ยนใจเองได้ไหมจ้ะหนุ่ยมันน่าได้สอสอท่าซีตัวก็มันน่าสาวเปลี่ยนไปมาเจ้าตัวใหญ่ แต่ขาดแต่ยังจะเองเนาะจะตัวปีมาจังตัวอะไรเฉยๆตัวหนุ่ยอ่ะเป็นแม่เนี่ยลูกมาแค่สายยาตัวลูกไม่ใช่ยาตัวลูกเลยมาแค่สายยาบาจีจังท้าไปยังพี่หนุ่ยสาวหนุ่ยกูตั้งเวชูปีไทยอันนี้รู้ตาเจสุเตียนไปยังเจนี่มีเลยหนุ่ยจังไปลูกอารมณ์ยังยันลูกไปอันนี้รู้เจสุเปียนเสียเนี่ยตาจังหนุ่ยเฉยๆจูซานี่มีเลยแต่มีปาลูลูเลยมีหนุ่ยอ่ะไม่มีไอเดียคอยเปรอะมาบรรลัดอ่ะปุ๊ ดูมันน่าสาบเจนี่ลูกไม่มีพายุไปยามเลยไอ้เช่นเช่นไปลูไล่ทายแต่มีหมู่ป้าเปียวเปียวป้าใครใครตอนนี้เสียมันอยู่เนี่ยจีอันนี้เจ้าเนี่ยลูไปเจเจชูป้าทีนี่ทีนี่ตัวจุ่มลูเอ้าเอาไว้ช่วยใครเนี่ยมีหนูไม่มีช่วยปีบามเอ้ทีนี่มาพี่มาเนาะไม่มีใส่ตาชาทาร์เลยตอนนี้เสียเขาพ่อป้าเปียวมีพิโยเรียแต่มีพี่ตัวเนี่ยไล่เพื่อแม่เจเนี่ยเอาไว้ต้องส่งลากูลูลูแม่แม่ช่วยเท่าทาร์เลยเจ ตาลียาลุงเอซามิไลตาเจ็ดตีเนี่ยพี่ส่งมาเตะชาไปนิโยยาวะมีหนูไปไล่จอมมีมีชูบังมุ่ยเชนเอาเอ๊ะมีมีไปไล่แม่แต่มีชูบังเนี่ยมีหนูยาขนาดกูมาเตะมีเอ็งโซบีมีหนูยาปูบีเตะตัวก้าจีกังเนี่ยชูบังมาสู้ตลอดเลยขนาดพี่เลยชูบังเอ็งจ้าวิวมีหนูยาตีบีเปียงเวมีเลยมีหนูไปไล่มาทัวร์วิสาเรียปูลากาปูเทนอร์เลยที่จะรอมีหนูยาจ้าวโซตัวเนี่ย ก็มาเลยชีสาชาเนี่ยเป็นลามติวไม่อยากอุทิศนาเบลีตัวใจเด็กก็เลยมีมาเตรียมดูชูป้ามีหนูไว้ดูเสบุนี่ตัวโมยาสีเทาๆจีเนี่ยมีเลยตาเจ้ามีหนูเย่กิสานจะจอมยามยากูชูป้าตีเย่ใจเจ้าตัวเชี่ยเนี่ยจะขายไปซาเลยไหมภาษาเปล่าจะเปล่าเต้าตาลาบ่ตอนนี้เสียชีสานางตัวพี่รอชูป้าบ้ามาที่จะที่พี่ไล่มีเลยเป็นไม่มีแม่ใครจะรู้มาชีเบ็ปเช่นนี้มาเนาะ ชูบ้าเราป้ามาเลิกเด็บปุ๊บไม่มีอะไรแต่พอพี่รับว่าตาเป็นแม่เลยรู้สึกว่าตีเจนเนี่ยตีป่วยเจนเนี่ยป่วยมาไปเลยตาสูเลยไม่มีไม่สวยตาเจ้าเนี่ยมีหนูเชื่อไปเลยปะตาสูอารมณ์ไม่ชอบจ้ะเฮ้ยตาไม่มีสงสารจีเลยไหมงาตมียาเราตาเทียนเลยเช็คกูตาเช้าอยู่ใช่ใช่ไม่มีชูบ้าเขามาเลิกไหนน้ำไม่เชี่ยวชูบ้าชงจีเจ็บเป็นแทนสวนเนี่ยพี่เป็นไปเลยตอนนี้สิเลย แต่มีอยู่จีบีแต่พอจะจับเจ้ามีเลยชูบ้าลอยเฉยมีเนื้อสูชาสามีที่เตาอภัยยาในเนี่ยแต่ในเคียนิยามจีอาเป้าเว้นเช่นตะคุลงกูเพี้ยนเจนในจีบีชูวังต้องใช้ใจจีฮะในยังกูอภิวากาสีทาติมูชาวงจีเอ็นเอาไปกูในเมทีบ้าแค่นั้นเลยทุ่งเสียงจีอาลูรายเออายุสุสุกูเพื่อนสาวในส่วนเลยชีบ้าเออยังไงติดตีเดเป็นยาสาวส่งเลนีอาใส่ผิวทาราจ้า จ้าเนี่ยไปชมหนูยาเลยจะเว้นเล่นเล่นเนี่ยไม่แน่แค่ลากูส่วนของปองพอในบ้านไม่มีนุ่งเงี้ยสั่งลงไล่ป่าไม่มีน้ำมาหรอกแต่เราก็ตู้เล่นลงในมาตีเอ๋กูนุ่งเงี้ยเนี่ยนะอีเล่นเล่นเนี่ยป่ะไม่มียาวิเชียร์พอไทยเช่นเนี่ยมานุ่งเงี้ยชูลายแป้นเอ๋กูช่วยจะชูเพชรกันแป้วทุยันเพี้ยนเนี่ยไม่มียาอารมณ์เลิกไปมันได้ไหนมาจี ตัวต่อไม่มีอารมณ์เลิกเดาป้าป้าเนี่ยกูเลยอยากมาใจป้าจีไอ้ทุกทีพี่กูเลยเป็นกูเลยด้วยนุ่งเงี้ยสู้ขยามาเจ๊งตีป้าป้าไม่มีอีหลูนุ่งเงี้ยยังยังยังนี่สิตาพี่เองทุกอย่างพี่เองไหมไอ้เจ้าตีเอ๋ไม่มียานุ่งเงี้ยไปหาจ้อนุ่งเงี้ยสักเล็บปูกาลูกสาวชี้ยากูสั่งลงในไลน์จีมันนี่มามีมันนี่ตามันนี่ยาฟิลามาไอ้เปียบีละเอาเดี๋ยวมามีอารมณ์เราเองยังเนี่ยตอนนี้ไอ้ป้าไปไอ้ไรจ้า ตอนเอกรียาแต่เพียงชาติตาเพียงตุ่มยันเอาใส่จีไรเจเพื่อเอาเตาเอ้าเราเอาลูกเสียมาลูบ้าหูกูเอ้มามีอยู่ต้องยอมรับก่อนจริงวันนี้เอซีไทยซาลูยาบ้าเอ้ที่บ้ามามีเอ้ทุ่งสมัสเก่ามันได้ใจจ้าเนี่ยยาเป้เม่ชูมาตัวไหนเม่ขับยองยองเน่หน้าเท้าเนี่ยมีเปียเน่เอาไปเอ้เจดีย์ที่บ้าเอ้เอาลูกจูบเอ้เอาลูกมาลูกยาเอ้มันได้ไหนตัวลูงูยาผู้เป้เอ็มยาจุ่นเน่เจเจสีบ้าเอ้ตมาเป้ เจดีย์ตุยปีไปที่ป่าฮะอาแต่มาพี่แกเนี่ยสีไปลูกกามาเนี่ยไม่ใช่พี่ตาเป้ตัวต่อทุกข์กิสาจ้ามามีเอชลากุส่งชงกิยาย
ပြန်ပြန်ရဲ့ရှုံးမမှုကြောင့်ကားအက်ဆီဒန့်ဖြစ်ကမာမီခြေတော်တို့လုံမရတော့ပါမျော်လင့်ချက်မရှိတော့ရဲ့အခြေအနေကိုရှောက်ခဲ့ရတယ်။နုနေနေကဘာပြောထားလဲ။နုငယ်လေတားမသေးရဲ့အကူလေးမေမေရလုံးချင်နေဆိုလို့စမနေနေတော့ရှုံးတက်ဖို့ပြင်တော့လေ။ဟုတ်ဒီပါကြုံတို့ကြုံတို့လို့ရဲ့အိမ်ပေါ်တက်ကိုတက်လာခဲ့တယ်။နုငယ်ပါမယ်အိမ်ရအကူအားလုံးဟာဒီပါကိုဆိုကြောက်ကြရဲ စကားပြန်ပြောရင်လေတစ်ချင်းငေါငေါနေမှုဒီပါရှုပ်တီနဲ့အမြဲဖိဟောင်းမိတယ်။၆ပေကျော်တဲ့အရှက်နဲ့ဒီပါဟာခန္ဓာကိုယ်ကတောင့်တောင့်ဖြောင်းဖြောင်းနေပင်ထူးထူးထဲထဲမျက်ခုံးတွေကြောင့်လူစားရဲလေအမြဲထင်းနေတတ်တယ်။ဆူဆူရှာရှာမျက်ဝန်းတွေကိုလေမြည်သူတစ်စုံတယောက်ကမှအကြည့်ကြကြမစုံရဲပါ။အနောက်တိုင်းဆန်ဆန်မျက်နှာပေါင်းကြောင့်လေကြောင်းနေရနာမည်ကြီးရဲ့ဆိုလေမမားပါ။အခုအသက်30နာကလ
ตัวเองเนี่ยเอาเจ้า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 เนี่ยเอา
Tamin Sa Sapwe Ma Shao Ne Jebi, Mo Ni Ta, Mo Ni Teri, Ho Si Ma Ga Ya Chin Ni Palo Si Ne Ta. Jano Diya Pai Sa Bo Si Sin Tha E, Dabi Me Dasai Ni O Ma Chai Ta Ne, Pian Sui Khai Na Ro, Shia Ka Na So O Me Te Ne, Turo Po Ta Phi Ya Ma Pe Ne Ta, Turo Wa Po Ra Ba De Di Ya. Diba Ma Chai Ta Na Dukhu Ga, Alo Gu Te Cha Ma Lo Pe, Po Pya Pya Lo Chin Gu Pe. Diba Ye, Life Guru ka alo ta maa po phi ne chin le me shi dilu khatan jantan swa le sasan jen me shi pinyan shi yung le tari jasa sasan pi dilu ao chi wintan po le maa maa jen me shi me a shi te yu sasan pi ye to ta alo ku te cha ma lo yin no ma tu ro chi pata maa ta ka rani baby du diya chay maa ro pin pin tan tan a pi pi da de daddy ya ro to tu ma ho a kwen yu a chen chen pi de di ba ro ma sha alo ne pata yin lo maa ku a maa ma khan nai maa chi ตาพานี่เอาทำไมสานี่ลงลีโร่เอาลูกจังมาเปลี่ยวจ้าวมาเนี่ยมามีเอ๋มาเจนเนตันทัวร์ลามาที่ไปเอาเทอรี่มามามีเมียน่าสูบบุกุจิกาเปลี่ยวไล่มีเอ๋นี่สิ่งนี้จะเป็นกูทงไทยสะดวกหมอเป็นทางกามันได้แค่นิยามจีเนียเปลี่ยนมามีอย่างล้านนี่เอ๋ก้าวมามีเปล่าเทอรี่อาเปลี่ยวสิ่งเหล่านี้เปลี่ยนพี่เอ๋ตาเนต้าไม่ไม่สุดยอดแต่มีเจ้าก้าต้าอุลีน่าเจนรู้เลยมามีมีงานอยู่เปลี่ยวอย่างโน่ติดต่อตัวผมมาจ้าว กลิ่นมาเลียตัวบีเมกันเลยจะแต่ปงสันเลยมาหน้าเลยจีเม่ปงเมมามีเพียเจ้าที่บาดเจ็บไหลมีอยู่เลยที่รู้บาเบมันได้มามีเอไม่สวยที่เอาอย่างเอตมีกาที่บ้าอุลีลาเจนจังพี่อะไรปีเอมามีเปกาโร่ซีจีเนียลาลูมีลาเอมามีอาทบอมาจ้าเจ้าเจ้าพี่ลาสเมียบ้าตาเปกาโร่พาพี่พี่เส้นพี่ยามุอาทิกามามีทบอมาจ้าบุเชจีเอมามีเสียใจวิงาตาตาเลยไม่เอเมียลูกผมรู้บ้าอุกว่า แต่ข้าเดินลุงเงี้ยเสียงปอบปอบปอบนี่ว่าละกว่าแต่เจ้านายยานี่มาบีเดียดีอ่ะตาเราไม่เพียเจ้าอู้แอนทูนไอ้ของตาลีเชียมีเดียแต่ตัวกูตัวตาสูบีต้องน้องนานเลยเจ้าน่าอารมณ์นุ่งจีสันลาบารีแต่เงี้ยเงี้ยเลยก็ตัวตัวเองก็เลยปงสันควันเทนนี่ละนะนี่ราชาเนี่ยปงสันมาแต่สันลีนี่เจ้าสีบายเจ้าอู้แอนทูกูแรงเต็มจ้าไปแค่มีเดียแม้สูตรทุ่ยก็ต้องเงี้ยจริงเนี่ยพี่นี่เลยบีก็สายาไม่เชื่อมาหัวละ ตัวต่อตาเราจ้องจะเพ่นเองตัวเราคู่กูเราปีนี่เจ็บอีแต่สักเช้าในยาวตัวตัวกูยิ่งยูเซียมันรู้ไปสิบวันเราก็มาในเมืองเช้าก็เช็ดที่นี่ในเจ็บอีพี่เจ้าพี่เราเล็บเด็ดรู้เลยไม่ใช่เราเกิดสานี่ที่ตัวเราบาราชีบีเมลีอ่ะเป็นพี่ผู้สูบีตีจ้าตัวเจ็บไม่ใช่ปะเราคู่ใช่มาเราอู้แอนทูนั่งตาชาในบีเมอ่ะข้านั่งตาเจ็บี ตาตู้แทบเป็นอารมณ์ลุกเฉยตีเลยตามาเป็นยังลงมาไม่ใช่ช่วงเป็นยังน้องตาเราอารมณ์ลุกหนีเมียบ้าตาเป็นแต่ต้องเสียนี่บ้าสีลาเป็นเมชีสาตาไม่มาชูบุอัตเวชีบุไม่ใช่ตู้ไม่เห็นตาพ่อจ้าตาช่วยใครเนี่ยตัวตู้ไม่เห็นพ่อเปียวเปียวเขาเนี่ยเมียตาพ่อสีเลยตาเขาไม่แม่ตัวเจนี่ลงเงี้ยสีนี่มาตู้เนี่ยทีตัวเป็นเมอู้แอนทูว่ารอตาตาพ่อลูกตาเปียวท้าเป็นเมตาเราตู้มามีตาพ่อเป็นอู้แอนทูว่ารอ ตาเอาโทรศัพท์ไปเมื่อมีการใช้มันเอาอภิเษกก็เสียข้อลาไปเมื่อมีอยู่ตัวมีอยู่เนี่ยด้วยเสียเจเน่แล้วเราเสียตามีเนี่ยจะพามาคุยมาเปลี่ยนไปน้าทางตัวตาเล่นนี่เลยตาเป็นก็ตาพ่อจ้าเนี่ยตุ้มอยู่ไม่ช่วยเตี้ยวละตาเอ้ยไม่เสียเหมือนสาวในมาอุมามีเอ
มีเล็กชิ้นไหมตาวเลยมีแม่กองในยาเสียเจนเลยตอนเอกรียาขัดตัวตัวเลยเส้นเนื้อตัวนิ่งอยู่เลยค่ะที่บ้านทำเป็นสวยมาท่าลากาในผู้บ่อขับฟ้าฟ้าอันนั้นช่วยไล่มามีเสียใจหลบเข้าไปละตาคู่อันเล็กตัวเราไหมตอนนี้จะเพิกมาสีตาฟ้าเหนียวลงกูแอนทูเชื่อตัวเองมูนี่แหละจะหลบไปอ๋อพี่ตัวมึงล่ะตาไล่ผู้ไปไหมลีอันแม่ลีลีอันเล็กจูอยู่ไล่มาผู้ใครเบาดอง ตัวจะเอาลูกเลี้ยงขนาดพี่ไม่รู้สูบีนั่นยังเราไม่เอ๋ไปเอาลูกเลี้ยงไหมมามีอะไรอ่ะแม่มาไปที่บ้านชิดาชินายนอร์เลยเอาลูกนั่นเนี่ยพี่ไม่เห็นยังไม่เอ๋ไปอาสาพี่เราจะเจอเจนสุรที่บ้านมาชีเลยกูรู้ไรไหมเก๋ตัวไปเจ๋เลยอันไหนอยู่เจนจ้าไปเนาะเราแต่ไม่มาเนี่ยกูเจ๋ชาจุ้ยไหนมาตีเอ๋กว่ากูแอนทูไหนเจ๋แต่มาจะมาจ้าตาลก้าไปปงจ้ามามีอะมาเจ๋มันนั่นแต่เจ๋เจียทำไมสาแกเนี่ยมาทั่วปอนาร์ ตาพันเนี่ยพยองไล่มีเลยปีมาเลิกตาบุเชนสาไลไปอเมรูไล่ต่อฮะสวยสวยหนุ่ยมามาหนุ่ยเนี่ยเชนทารามูขัดตัวตัวเช่าไล่แกนเดน่าเพื่อปูหนุ่ยหนุ่ยเชียบียาหนุ่ยเอเชียพมูหนุ่ยหนุ่ยบอสเซนเฮียนี่เอตัวเอเชียพมูจีบีหนุ่ยโตตาทวีไปอ๋อเชียวแต่ไม่รู้ตามเหรออ๋อมาเข้าเบาเบียแต่แกมาโดนรึเปล่าเมื่อเช้าเราได้จีคงบอกว่าทับี เชื่อพมูนุนุกูต้องไปแม่แตงโง่จีบพี่มีเลยพิวพิวเพื่อเชื่อพมูฮะนี่เยอะแยะอย่างเปล่าตัวเราเที่ยงเกิดสิ่งมังกรจีโอเจ้าก็มีกาแฟเนี่ยแปะผู้เราไม่เจนแน่รู้เลยขนาดขนาดเจ้าเนี่ยคุณเลยจะไม่รู้ด่านี่ไหมให้เขาเจ้าเสียวที่อาเล่นนะจ้ามีเล่าอย่างเล็บเป็นเล่าหนี้ตั้งยังเชื่อเชื่อตัวแล้วออนไลน์เจ้าพวกเขามาเราโชคดีเนี่ยไทยนี่เลยนุ่มยันนาเลยเชื่อกันเนี่ยเชื่อตัวเลยแกจะยังรู้เลยนุ่มรู้เพี้ยกู ติดติดตาตายอ๋อไม่ติดไม่ตาบ้าแล้วจีนี่อ๋อปูสูเลยเชี่ยวจ้าเชี่ยบีแต่ตัวอันยูจีน่ะเว้ยแต่เกี่ยวมันโดนรักษาบ้าบ้าไอ้ก็มาจะโน่แต่ไม่เจนี่ทีนี้หนุ่ยน่าสวยกันเนี่ยเช้าละก็อาจจะต้องเสียบยาหน่อยหนุ่ยอ่ะเล่นอ่ะน่ากูเป็นชีดแล้วสุดตายหนุ่ยลาลีเทมาละมามาหนุ่ยเอ๋กูบ่าวยาทานหนุ่ยน่าเช้าละมาทีนี้หัวเราะเหมือนยันเนี่ยทานเนี่ยอาจารย์ส่งเปียบยาหน่อยมามาหนุ่ยอ่ะจะคุยคุยสิกา สิ่งชั่วไล่บ้านหน่วยเอ๋ที่ยังเอ็งรู้จะไม่ใช่บ้าอู้งั้นจะว่าตุ้มยาวจะเดินยามาแต่แค่สายแต่ไม่มาหกูสัวเลยท่าไล่บ้าไหมตัวยังมามาหน่วยเอ๋ตามแม่เนี่ยนี่เนี่ยจะนอนเอ็งแข็งยังสิไม่รู้บ้าอู้หนูอยากเช็ดชิ้นหัวเนี่ยเนี่ยที่ยังเขาต้องกู้พี่ยังท่าหน่วยแรงจีเนี่ยยังท่าหน่วยเส้นเนี่ยมีเนี่ยหนูอยากเลยรู้ไรบ่พอพอยุยบีชีบีแม่เลยที่หัวจามาไปรู้จีมีอาพี่หนีแม่มาตีบ้า มามาเบ้ใช่ยาต้องแม่มาเอ้กูหนุ่ยสี่หลิวชอบอะไรเนาะจะโน้ตสี่เนี่ยบ้าไทยมาบ้างเราส่งหนุ่ยอะไรสี่ชอบอะไรก็ทุลุเนี่ยจะไว้เนี่ยไทยมูเชลามาเลยที่ยารอหมูยาเอ็นยันนาเนี่ยจะเชื่อสวาไทยนี่ย่อยจะสิอุยงาตีเย็นเนาะสุริยจิวเลี้ยงหลิวช่วยบอกภาษาจำเลยใส่ดาวมาจ้าเนาะไปชูทมิ้นจ่อเนี่ยกาแฟชาบีหนุ่ยอ๋อเอ้าเป็นไหมล่ะเข้าใจหนุ่ยกาแฟเอามาเต้าโตมามาแต่ไม่ให้พี่เพียชาบีบ้า เอ้าเป็นน้องชาบีไรจ๊อไซเวนเดลีตัวไรจ๊อวันยาติดติดตาตาเต็มสิตัวเองอ๋อที่ตามามาหน่วยเนี่ยตั้งยังจีจีน่าหน่วยเนี่ยมามาหน่วยชะจ๊อเงี้ยเนี่ยหน่วยตามามาหน่วยเนี่ยงั้นเงี้ยเนี่ยเล็บเป็นแผลเป้าหน่อยมองในยาซ่าเมนเทนเนี่ยตัวเราที่ยังตั้งยังจีจ๊อเสือเนี่ยยาซ่าเมนเทนมาตัวยาเราเว้นตาไปมามาหน่วยโอเคเนี่ยลูกจะนอนเลยเคลื่อนย่าไปเจ้าช่วยเนี่ยยันนาเนี่ยเที่ยวจีบียาท้าหน่วยเนี่ยจ๊อเสือ แจ็คพูดยาวมีงอปลายอมูยาเนี่ยสกับเจ้าในใจยาท้าหน่วยยาตะเพาะเป้าสานี่กางเดนยิ่งเนี่ยหน่วยยาเราจะแพ้การนกเสนาราเจ้าไม่ยันเช่นนั้นเนี่ยตีแม่จู่ๆก็มีปลายจะนว่ามีมามีจ้าเลยหน่วยยาสอยหน่วยลูกขอไหมเนาะใช่ไหมหน่วยยาแม่หน่วยเนี่ยจะจูบไหมหน่วยยาเว้นแต่กางเลยลาชาไปไปชูทำเป็นสายเปลี่ยนพี่เลยเอ้ยอาแม่ตีจะนอนเลยอีเมจ้าชูไปเช่นตาอีเมจ้าอยู่ หนูอยากเช็ดชิ้นไม่จ้าเปลี่ยนเปล่ามาเอ้หนูมามาหนูอยากหนูสกัดเจ้าจังดังดังเพื่อตัวเบี้ยเมที่ยาหนูอยู่จีบีอาเจียวมาเพื่อชีอาเชื่อใจดีโมนี่ตัวเดียวเนี่ยเพื่อจีเนี่ยลองจุดเถอะไหมจ้าเสือข้าเจเจตัดจีบีมาที่ยาโคกูข้าป้าป้าป่วยหนูสิมาอาชีพไม่ได้ตาลังเจ้าหนี้เสียมาหนูอยากมามามีท่าหนูเนี่ยไปพยาบาลตะโพจ้าหนี้แม่ไม่ดียันลมยาไปใจที่ชีเดที่เขมยาเงี้ยจีเนี่ยไม่เปลี่ยนเนี่ย
Tin, ala. Oh, shuba. Pakai sahsi lule dia. Pada cawang ni mawan sana shuba kah? Nenah temale, mawniau ceta tay. Tuto timnya lule maro. Bapa mabian sen tay, nenah piang ne tay ni ye. Nuya la soma. Oh, tiya. Eh, la sini bai sah eh jalu. Okay. Nida sulu ni muka mae. Eh, shuba ru eh nenah piang sen lu. Oh, ho. Dari upjau bapa me. Tin, lagi belu muka ula. Shuba masih dia dah suruh tiya kanggo ni piane. Bima si ma tanya nuyo cio, tiu cini ane sombi. Bima nuya aci kue tuai. Tiile kau ne polai cianca piung laika. Shuba piung la lekang laide. Tasu ceno titi besan ini ilake ba mebia. Kau ma bising. Tasu shuba kui shuba, hoki ba mebia. Shuba tu niya ma lecue bika ma nuyo sesiap naga. Nuyo, ada masih ula. Cie mama. Aku tahu mamu tahu bino, nuya cecah me pala demi apa sih kau juga, mama nuyu be masa apa nuupsi, alor nusabi, saatnya kau naulem cisan, kau tuat tuat tuan lai cibi, shuba le, minu tuan tija ma, tuanya ma, piumin lecute, nuya tan nuya lo shuba naujau, macam mana le saiziye, nuya tu mau tuju caw deh no, husu ma aja kain tarau, nuya tan nuya macam ni dulu, tuju le piuga aja ne tuan lai cie. Tiada mama nuyu yang cawan ribu tuan ni milih. Mama nuyu ramah sahpu no. Sorry ba mama nuyu. Siapa eh tetap nak dah. Tiada oh. Apjau kena ramah macam ni. Mama nuyu nuyu cawangu langsung tiada terulir dua tu ba. Aku leh ni nama kangsuan ni. Nuyu sibu bihian ni. Nuyu cinta yang ni ba bi mama ye. Biyo. Ani luwa apjau bersih. Tapi malu bau mama ye. Nuyu tulen ayah muda suwe ni ya. Atau ni yang lain, pemaham amat tujuh, betul ya ulu amik tuh thay, tuh thabi le, cawu kangau tercih, tuh sekarang na thau ya me le, elu tuh tenjung lo bima cawu na yang apa, lo le mu le mesian mewu cika, ya thanwe muncang lai, niara tu ba tu pion ni ye, di bian cawu ya sune, mana ya ba, pote lai tua ka lo ku ya piane, shuba lo pojo be, ba lo kuma malo ba, niara ta te elu lo ku lo ya e. Kita sendiri lari nuju ke tempat mana amian posibu, yang tanwe yang lihat ni mian, aku lor pola cebi. Nui, tiang belum ni le. Jika mai, alu mahu pula, tu segi le. Nui le, mepiada bau mama nui ye. Nui lo cimiau tu. Sabai mepiada me, nampai cila nai nama kisah mesi. Tiang cia la, nui udah le kain ye bau me. Nui aro amian xiaojia kisah ni betul ye, kain me ya kade. นาใจตั้งยาเช่าจ้าเรื่องเลยไม่ยินเจ้าบุษเวอเจ้าพี่เจ้าพี่ยินเจ้าเจ้าท่าสูไม่กงพี่เมย์หนุ่ยไม่รู้ปงสันเนี่ยเจ้ามิวตบหัวจ้าเลยหนุ่ยตีตลอดพี่ว่าเองอ๋อสันเดมาเจ้าตัวอ่ะชิคกูไม่ตัวตีรู้ตั้งแต่ท่าจ้าละมาแต่แกตาชิคกูจุ่ยกูเชื่อตัวป้ายเป็ดพี่เนี่ยพี่เนี่ยเชื่อมาไปเอ้ารู้หัวตาไปแต่แม่หนุ่ยตบหัวจ้ามิเนี่ยเจ้ามิวไม่เชื่อละ หนูอันนี้ไม่เปล่าเลยเป็ดชิบิเมย์เจ้าจ้ามิวเทนเออ๋อฮัลโหลทีนี้มามาทุ่งสันนี่หนูอยากมีท่าหนูมาเต้นกับไอ้จิโร่ปูนาร์หนูอยากท่าหนูชิดาชิบยาไลเจอาจารย์ทราบไหมว่าที่เชียงเวลามาหนูสกัดเส้นมาเปลี่ยนเปลี่ยนตัวบ้าหนูก็มองขนาดไล่เข็มละทีนี้เราไม่ไล่ตัวมันหนูอันนี้ยังไม่ใส่ลาบุเปลี่ยนท่าลูกเอ๋มาเอ้าสุเลคือใส่ตัวห้องมามาหนูไม่เข้ามาตีมันเนาะ มาเมื่อวันนู้นเสียไปหนูจะเอาเนื้อมาทุ่นอะไรเจ้าพี่น่าเกิดใจห้องแต่งเจ้าหนูไปกันไล่ไปไหมจอมตัวไปห้องสุดที่นี่ก้าวมีสาวแค่จีไล่เจ้ากายาเสพเพียบเสียพี่นี่ก้าวไปเช่นเจ้าหนูมีหมาเจ้าตัวเลยเฮ้ไอ้บุปผีแม่นี่ชีวิตสุบีพี่นี่ตุยสกาวมาตีจู่จู่พี่นี่เสียอุตาแค่ตัวตัวเช่าหนี้ไม่เย่ดาวเลยจอมตัวไปหนูไปอุตาก็ยังเนี่ยแค่พี่พี่เมาหนี้เฮ้มาเจ้าละที่มาฮัลโหลพี่นี่อะไร กูเลี้ยงกูตัวเสมาหนูไม่น่าเชื่อบ้านเลยน่าเชื่อยาวเปล่าอ่ะที่เลี้ยงผู้เป็นมันรู้ป่ะมันรู้เปล่าฉันทำยังไงตัวข้าชอบไปดูตาเด็กยันจุ่นยันหนูจีบีที่อาศัยตาสีนี่เลยหนูอยากรอแต่แกดูตาทุ่นยันเปล่ามาเดี๋ยวนั้นเลยอ่ะมันที่มันตาเชนี่เลยถ้าสูงยันจะฟงสลายไหมเนาะทุนรู้เปล่าตัวเอสก้าหนูน้ำเลยไหลป่ะทุนรู้ว่าก้าวอาจารย์มาแทนพี่มาทุ่นตัวเชบีอะไรก็ไม่ใช่ยันที่ไหนเจนี่ ถ้าตัวตัวนี้มีเงี้ยปูเรตัยกูเชื่อแล้วนู้กูเชื่อจริงอ่ะตัวไรไปเอาไว้อ่ะแล้วมีอะไรชูบ้าปูเรตัยสโลเนตู
แล้วเช้าก็ใช้แควกูบาทบาร์เอ้ตัวเมียไล่ยาเอ้สีเป็นอะไรตีเลี้ยงมาเปลี่ยนเตียวตะเกียบบาร์เอ้หนุ่ยมาเจอมันนั่นเลยเชียวมีกาเชียวแล้วเนี่ยตัดที่ทายเอ้ใส่หัวกูลาเกลัยเจ้ตีเป้าเว้นเช่นตะขวี้อาใส่ยาสาวมียาเปรย์ตัวเป็นแม่เลี้ยงเราเอ็มเดนสูไลเอ้ทูเต็มเช่หนุ่ยรู้ใส่เมียสาวตัวทำเมียใส่เมียตัวใส่ชิมากามยาสาวเช็ดตาเต็ดลูกามยาสาวเช็ดตาเจ้าพงมาท่าอ่างเชียงท่าเต็ดตาเจ้าใส่ยาเอ้เ
Janie Lumia Sao Duyai, Sine Ule Luri, Will I Twilight Lonia, Mila Yari, Dine Panimo Lumia Nibali. Hitade, the Dita, a me, be Bobby. Nui a three lumpy, to me, Sashi Apshe, Gar, she won't yet take up Piamau Naza, she a tua, Nui, Tame Pula Lali, Bosine Epi, Luba Lebi, Gao Mashami Lachi. Ludia Gar, Tame Lasway Light Daza, Titi Lake and Lodwai. Dobi me, Tonu ye meune, Nui Ugaune Shami Yaza, at the Bam Yeti, Nui Gambe, Isilan Widwai. Eh, Uli, a Saint Piena. Nui, me light dog, cow, no tabby, me you, a gemitan pony, Nui, same a gum, shimmy dwai. Go, goody be a dua, a door, a tina, dwai, a bome, boss, Piena, Jai, yai. Gargons, I boam, yamane, catch your jaw, Ludia, Twelaga, Nui, goody get a do, and nika, me miane. Jesu, vano. Nuya anana miamone piolai mire, tolue nyanao miela yama, nui bobio ana dwai. At that day machite babe, ule lo colai mijembe. Naruka lai shawe, she now jishao tate. Ho, jesu wau. Glima siya, komo zao, diba miakong ben dwai, tu miama diba, alaudan, o nebi miala. Ho, uye miya ni dwabe, shai, alamanaro. Boss, shake. A lighty lune at Dune Muga, Tiba Dwe, Shige Ape, a Pieshula, Pichibi, Glimaro, Miasalai, Dune Muza, Bigle, Bigle, Ne, Chinine. Oh, Dima, a shan ini, Taline can be Galino. Raytia, a puan lakai bali, Tobio, Uam and Yeme Shule, Shigea, a shan ini, a boma. Ritwabi, no? Jesu, no? Gomabi. A tete, Jesu Dini, a Glima Leo Chibi, Pama Piamajo, a Dune Muga da Piamchi Lady. Gomali are all tibao side jibi, bore a dite windwai. Boss, Gaima namla. Deno, a new winkolai bami. Shari, good I may winkolai me. Gomabi. A dreamua, gare a light the pian saute. Tiba legaimo, pianchi lido, down alima, name told her, do lady. Name told her of pilumishao bo. Cato do ni, mamio jubu, bore a dite, winna me lady. Nu yapi no? เวียวจาวอันนี้อภิเษกตะเตนตั้วปูไล่เตอันนี้ยะแค่ซ้อจ้ออันนี้เจ้าเนี่ยสกาเปียวนี่เยทูอันนี้ยะนุ่ยตุยอเปียงปะลาจาวนุ่ยบาเปียงเปียงปะไล่เตตานี่ยะตะมีเลล่ะอะลูเวซูบาเนาะกูมองเยตะมีเลอันนี้ยะตะคามะมะจาปูเยอะตันชูภิเปียงภิเนี่ยยอนุ่ยเอออ๋อนี่มียะอแม่มานุ่ยโหเลเปียงปะเนี่ยมะทูซันไล่ตะมีเนี่ยเมเปลูขอเลอันนี้ยะดอเอกรีเยนุ่ยยะอะจินานุ่ยบา ที่ผิวซ้อๆลีเนาะเนี่ยตะมีตาสู่ปูช้อมเหมเทนเน่ห่อเตจูบาลีอ่ะญูจ้อลีอันนี้หน่วยมะม้าดีโหอลุตั้วกูไลอูเมเอ๊ะๆซันนี่อ่ะดิเนี่ยลุยะเมหาริปะเลยเมห่อคว้นผิวมาอูอันนี้เอ๊ะกวยตลอดช้อราเปโลหน่วยเสิดเตแม่แช่ปุไลเจอะเปียงวอหล่าลอเน่งงเงเรวะสู่พลอกเมียลาไลเมเลเบอันนี้แหละงงเงเรวะอะเช่หล่าราตะป่องเนี่ยเมียนปูเรชูเจเมเมโอตะติยะตั้วเมเย The karma, mammy murata, below show ye mu she lem a dj, do the tea tab of la melu, nui shonji mide. Mamadi, nui palo piamle. Any nea, disinio, nui lai, banka lite, being we see like bari, ho, nui lo lai meno? O mesu, lago yane, big yeti bessie and say, we see a lo kubu layabi me, dinero la lebe, she de ye, saying lo yamesuro, a shan shakong nepo me. Rila, can yo ibasu? O, Garia tell me, chisiali. Garia nga bino. Mima, shako machu. Sine ya, when danka mali, donyaga, gaudi sanga, do two pioso ye, the quick we she need it. Do pae pioni jarali. Oh, ani nina saka pioni ye, pote ye tane, a tree mule, a shan canuli, luni jar. Matia pioin, the border jar pioni yo, nuya, ditchin, same ya, pin pian lie. Lani be, lani be. The tea beaten jar, nui de carpecu. The tea
หนุ่ยจังดังดังเงี้ยจีเนี่ยมีเงี้ยปีมาตัดที่กันลาบีกางเดชเนี่ยพี่ก้าอัดเวเนโก้พี่เอาเวนายเก๋ตัวเอาเมนเนี่ยน้าลุยเนี่ยลาวเนาะเสียชาเสียชาแต่มีตัวบีเนาะเขาอันนี้หนุ่ยเสียงงูลงนี่เนาะนกสาลายเจอันนี้เจ้าชาวนาหน้าเลี้ยงนกสาลายเจ้าอันนี้เราก็อู้ว่าเลยหนุ่ยใส่จีเนี่ยตาเจ้าหนุ่ยขมยามยามอัดจีเลยไล่เจ้าอู้รู้ทว่าตัวมา หนุ่ยตัดเป็นโคชามีไล่เจ้าอัจฉริยะสุชาลากาแต่แกเชิญตรงเชิญเสียมาตัวเป็นแม่น่าจะเข้าตัวเพียงด้วยเชื่อมีอย่าป้าเจ้าเย็นแม่มันตีบาจีทำไมสาวไอ้กาปงแม่แท้ได้เส้นเยลูหนุ่ยเชื่อมีไปอัจฉริยะส่วนตันนี้ดาบเชิดแตงแก่บงพะเลจ่ายอันนี้เนี่ยมามาหาอะคุรอนยิงนี่เลยอันนี้เป็นกาเต้นเยสูปูแม่เลยไหมทำไมไม่แก้วตาหมวยนี่ไปอันนี้ยาป้าจะเข้ามามาหาจีไม่มีนี่มันกลางละ ก้าวมาเอตมีเย่ไม่มีที่เนี่ยยิ่งนี่ตลาดเลยไม่มีเตรียมใจมีอะไรรู้ปะไม่มีเตรียมใจมีอะไรรู้ปะไม่มีอยากก้าวเนี่ยทำไมเสียสารนี่เย่หนูอยากทราบตัวเราเจ้าประกันเต็มหมดเช่นไรเจ้อันนี้มาเมาไม่ไรเจ้ไม่กวนเจ้าหนูขนาดเราแจ้งตัวเลยตาเทนี่เช่นนี้เป็นรู้เลยที่จะไปลงเงินทราบหมดเพียวไทยที่อยากทำอยู่รอช่วยตัวเองมาเสียสารไม่มีอ๋ออาสาไปเลยทำไมเย่แล้วมาตุ๊กหาตัวเส้นเปียตัวเลยไม่มีเทน ทีอาตมีอยู่ตบหัวใจไหนล่ะไม่มีตมีอยู่ตบหัวใจตัวชูนี่รู้แบบเช่นมาบ่ช่วงที่เจ้าไม่ชิวล่ะชิยาบ่ตมีที่อยู่เป็นเราต้องตบหัวใจเลยไม่มีตีไปชูบ้านเนี่ยทีอาแท้แต่สาวเวนัวสาวตัวแก่เลยทุเรศก็ชูบ้านไปก็ที่อยู่ตบหัวใจแก่ไปไหมทีอาเราเล่นไม่จริงจริงตัวต่อทีอาคู่เชนดีเป็นเมนคลีเนี่ยมาไม่จ่วยตีเดือดเป็นเมนคลีอยู่มาใจป่าไอ้สูบีเลยเนี่ยไม่มาช่วยตีบ้า เทนเน่นิสัยผู้เชี่ยวชาญมีอายุสักกี่ยัยอาชีพยังไม่บาดตรงกี่ยัยอาคุรอนิสัยลาเตียวชินีปีมูและลูกผมเช่นไรจีมีหนุ่ยเสียจอบินเสียจอนาเสียบิโอเขาอันนี้หนุ่ยเลือกเล่าเขมยามยันเลือกซาตาไลค่ะมีบุตรคู่ลงกูและเป็ดจีไรจีแต่เชี่ยบีเชี่ยสามชิโยราเตจามาอันนี้แค่เนี่ยเวลาไรจีหนุ่ยเวลาเราอันนี้สิ่งเปลี่ยนเส้นนี้เลยหนุ่ยเลยอะไรเด็ดดีแต่มีอายุพี่ก้า อันนี้อารมณ์สบายพอชอบไปเลยจีน่าหน้าสวยฮะหนุ่ยอาเทก้าเสียไปไหมอันนี้เมียน่าจีนั่นมุมไม่ใช่จังพี่อันนี้ถ้าจะอาคงทุกตัวหน่อยนี่เหรอใจเนี่ยตัวปัญหาสิ่งนี้บีละหนุ่ยเอ๋จังเสียงเหมือนสาดีเบาอันนี้พี่ยามีพี่มาเชียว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 เต็มโลกแล้วเนาะฮะมีเนี่ยเนี่ยเสียแล้วหนุ่ยอาต้องไปเรียกเช็คมาแล้วน่าคุ้นชาตัวเลยหนุ่ยอาจจะเสียงเอ๋แค่เนี่ยพี่เวนแล้วฟงน่าร้านเนี่ยตัวเนาะ นั่นแม่สมุสวีสวานเนี่ยก้าวไกลเลยจีฮัลโหลดูแลมันดีอยู่ใช่หนุ่ยล่ะจะโน้วะใช่หนุ่ยเนี่ยแม่ไปหาชาลาเลยหนุ่ยมาเจอแม่นั่นลีพี่ลายจ่อแต่พักก็อาจจะติดตัวเลยจะโน้มาม่าหนุ่ยสียาชาลาเอ็มมาม่าหนุ่ยยาโรเลยจะโน้อาจจะดาวน์หน้าวะพาพี่มลุเลยฉันเนี่ยหนุ่ยจะมาพี่สามสิบเท่เนี่ยจะโน้พี่สามสิบหนูวะไม่มีอะไรพี่หนุ่ยเล่ามาไปทายนายอยู่งูจีบีพี่สามสิบลายจี อเมซูคือว่าหนุ่ยเอเชียเมย์ยาสอสอเอ็มมาแม่ท้ายเอ็มเป็นไงมาเบ้จะโน่ที่นี่ก็มาเลยจ้ากูจะพอจำไม่ได้จะโน่ตู้พูดเยอะแต่ละอ๋อใจเปล่าบ่ใช่หนุ่ยแต่งเสื้อไม่ใช่ไม่ใช่สูตรจะพักกับพายพี่นี่เนี่ยมาไม่ได้จีฉันรับพี่ยาเอาเลยตู้เนี่ยหนุ่ยยาฉันนี่ลงหน้ามาไม่เข้าตาเบ้ตู้เปลี่ยนใจไม่เท่าละเอ้ยเราหนุ่ยเพื่อนตีมาไม่เลยหนุ่ยส่วนยงเปลี่ยนใจมาละ จีนหนุ่ยสีจ้าสก้าพี่นี่ยาละแต่เพื่อนก็สีแต่หนุ่ยนี่ก็ไล่เนี่ยนี่หนุ่ยน่าเลี้ยวเพี้ยนเนี่ยไล่เข้าใจจีนหนุ่ยเป็นเมียหนุ่มเนี่ยชิมีนี่บีถ้าส่วนน้อหนุ่ยเป็นก็อคุรียาโจดีนี่เบียสิหนุ่ยเชื่อเพี้ยนชิมามาเข้าปุ๊บมาลุเลยจีนน้อสีหนุ่ยไม่ใจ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 สิเพี้ยนมาไหมเชื่อลูกเก่ามาป้าช่วยจีนมาเลยไม่ใช่ตัวเพี้ยนเสียเลยไม่รู้เชื่อหนุ่ยอ่ะผู้สาวไปที่มาเข้าอยู่มา จะโน้ตไปก็จู้ใส่เช่นไหนนะเบลี่สอยบ้าเช่ถ้าสูนุ่ยฟงชาบารอมีนุ่ยพี่เราเช่นตัวบ้างไม่รู้เท่าไหร่นุ่ยปงแมนแทบป่วยจริงๆสกัดตรงอ่ะนุ่ยสกัดฟงชาไรเจ้ทำไมขอบุตรงไรเจ้พิวหาสูเลยมามาบ้าเจ้สอยบ้าเช่ถ้าสูนุ่ยฟงชาบารอมีนุ่ยพี่เจ้าเนาตัวบ้างไม่รู้เท่าไหร่เช่นุ่ยปงแมนแทบป่วยจริงๆสกัดแต่ตรงนู้นนี่พี่นุ่ยสกัดฟงชาไม่ไรเจ้ ถ้าไม่ขอบุตรงไรเจ็บผิวหาสูเลยมามาจีหนุ่ยแต่เปลี่ยนใจไอ้ผู้จู้สามีไรเจ้ตัวต่อเนี่ยไอ้มาพี่บ้าแต่เพื่อการที่ยาเลยแต่เพื่อการฟงชาไรเปลี่ยนไหม
ทีนี้เราฟงอยู่ไกลท่ากันงงงงงไงท่านี่ไม่ไปทีนี้แสดงว่ามาสักแค่ไหนก็ส่งแต่เนบีละตัวต่อมาพี่ยาจู่ใจบ้ามาสูบเช่นไหนเนี่ยทีนี้ตาลงลาลาชิบเองเนี่ยตาเชียงเพียงแค่ไหนเนี่ยมาหูละไม่รู้ทีนี้มีเมียเจนต์พอจากแกมีเงี้ยตัวต่ออันนี้ที่เอ็นวิวสกามาพี่ยาอย่างมิงคลีติเขาเงี้ยนะจังมาอวิยาตาเงี้ยจีเนี่ยมีเงี้ย หนุ่ยที่อยู่เชียงรายเนี่ยมาตรวจสอบเป็นมีโรงงานอยู่ชิสากังลงเนี่ยหนุ่ยก็จีเนี่ยไม่อยากจะปูรากูเป็นไม่อยากเนี่ยที่ที่เนี่ยหนุ่ยมาตรวจสอบเป็นไรไม่อยู่หนุ่ยไปกับแม่มีเนี่ยที่เว้นตาไม่เงี้ยหนุ่ยจะบอกลงสารลงจมูกไปเช่นน่ะที่เอชิมาส่งชิแมนเจ็บอ่ะไอ้ตัวมีอะไรอยากจะเอเซฟูกูเป็นที่ไม่อยากเนี่ยแกมีเงี้ยมันเนี่ยท่าละเนาะเป็นตามเนี่ยลงเชียงรายเจ็บไปเลิกกันเนี่ยเชียงรายเนี่ยพี่อีกอ่ะกูเ
mammy net teddy, Monita, Pelopia darling, Amashi a day. Ah, nya, Amy allo, Palule. She sapu mia, ne mapo. Mammy ya, so ain't that she may be me, teddy ya, too. Nalone the chat led chica, a shite dead teasy mess cow, pure lie. Hola da, pay ya, clean molly. Tao, piamagina, woo it. Shaya sasa, not taumia, Palum, you mean it, ayali. Mammy ya, machi mane, pure bima, tea and na, canaga, cattle to me la piane. Ta me mi da suave, mammy. Tao, the bombajana, woo it. Palum, make a lee mule. A yao, chisya gummy. May ma be dare, make a lee mule, mammy. Ryu, a montini yaro, timia nao, nello gaba, a shang lenni ye. Miba hio. Miba naba, so nalu, mi repitune, a tutu nini ye. Mamma jaw to a shi ye, mammy. Eh, a chin siaga. They mu ye, minkali ba, mammy. Neme gaio. A chin a nui ye, imija. Mammy kuyam lata. Daba da yao, josa jene, mammy. เสียแท้ๆนี่แหละตาโอจีบีกอมมาลีพอบลาวตาจุ้ยเส้นนี่บีแม้แคมแมลูชานี่จีบีตาตั้วบีเนาะเอ๊ะๆตาผิดตัวถั่วตั้วมาตอนแรกชินุยเนี่ยนำแม่กูแค่โตโตญีญูนี่ย่อเข็มมอผิดตัวเมคงเป็นจีเลยไม่พาให้วินป้าอุ้มหลุเลยบ้าๆๆอู้ตอตีไดกะลีมาอูลีลาจิยงมาเข็มมอผิดตัวมะไนตะโลคองเลคากะทะเมไวงะนี่ถั่วตั้วจีบีเมงกะลีเวจองเมม่าเช็นชิงอ่ะปูตี้ยาบ่ เป็นคลียาตาเอ็งเลือดเรียบพอเพี้ยเต็มเพี้ยเต็มตัวลีลาชงนี่ตาตาพ่อจ้าเนี่ยเลยตัวมาเป็นกะยืนบูมชีตาพ่อตู่ไปมาเป้ตอนแรกยี่จังตามยาสว่าพี่อาเป็นแค่เนี่ยเสี่ยงเลี้ยงเดียวเอ็กกูเห็นป้าป้าเจ็บไปเบบี้โอ้กูยูมใส่ป้าเป้ตัวเจนี่เนี่ยเดียวตาอายุท่าเสี่ยงนี่มีเย่แต่มีตาอีเมจ้าละกูเข้าไปอันนี้ท่าสู้อันนี้โอ้เจน่ารู้สึกเกลียวมาแต่เจ้าละกูขอไปลุยยามละ เขาเช่าไหมวิวาจังดองดองเลี้ยพี่ตัวมีเย่ที่รู้ตาตาหน้าหน้าเวทไทยอันนี้ยาพาลูกมีมีหนุ่ยตัวเจนีบาลีติดตาราชูป้าอบยอบยาบุลูนี่เจ็บอ่ะเจน่าหนุ่ยเอ๋เด้ประตูเลยวิเลมติวมามาหนุ่ยวิเนมามาหนุ่ยที่เอาเนี่ยนาที่เอาจังดองดองจิมีไล่จ่อแต่ก้าวเอาแลนจิมีไล่เจ้าค่ะมามาหนุ่ยเสียเอ๋อแต่ทั้งหลายเฮ้อันนี้เล็บเอ๋มามาหนุ่ยเอ๋ตีละ นี่อ่ะเมนทีเนี่ยเมลีหนุ่ยมีข้อมติมาตาสู้โจมีตัวเองแต่แกสู้หนุ่ยเนี่ยทุลูจ้าป้าแกมาไม่ใช่จีทุลูเนี่ยไล่ลูมีหนุ่ยอุลาสูรามีละหนุ่ยเลี้ยงแพ้การลูจีบอกไม่ย้ายเสียเจน่าจ้าทวดเรียบพูดเปลี่ยนไรเจอันนี้หนุ่ยอุลาด้วยเจเนสูรูหนุ่ยอุลาเปลี่ยวเฉียมีสีลูละอันนี้ตอนแรกสีก้ามาลีอุลาข้าวซาเจสงแกแค่จีไรเจเจียนเลี้ยเนี่ยเต็งเต็งมุ้งมือเลี้ยมูเจเนตัวเอง อันนี้ยาตอนแรกสิทวีชาสามเอ็นที่เอ็มมามีนายเองก็ซาที่จะไปเปย์เอ็มมาอันลูเล่เลือกผู้ชายแต่มีลากูไปไหนมั้งล่ะใช่อันนี้เพราะฉะนั้นหนุ่ยติดน้ำเลยวิเชอ๋อที่รู้ป่ะอันนี้เนี่ยแต่มีอันนี้ยาไม่สวยเลยป่ะเอ้าแต่มียาไปอันนี้รู้อันลูเพจจังสักข้าป้าไปเปล่าพี่ยอแต่มียาอันนี้อยู่นั่นแหละกูไปลุยจามละแต่หนุ่ยเสียใจนานเลยส่งพี่ลูไม่ใช่อันนี้น้าเลยไปป่ะ อันนี้เสกเอาหรอป้าไปไล่ป้าไหมถ้าสูดีน่ะอันนี้ฟงเสะจังจ้าไรไหมแต่มีอยู่ว่าอันนี้แหลนจงหนูเว้นเบี้ยวหลับบ้างเว้ยอันนี้อยู่เข้มชิวเบาโอเคใช่หนูตัดเป็นชามีไล่เจอันนี้อยู่ในเคนี่เนี่ยตาเนี่ยปลาลูดมีอยู่ตะกูตะกะลาเบี้ยวหนีเลยน้ำมาเลยในมาจะตั้งหน้าชาแข่งยาเราไม่สูบีดูแลมีเยอะกูกูเลยชี้เจมีตัวเองไปเลยเยอะเข้ามาอีกอ่ะมามาหน่อยเนาะมาซานเนี่ย
ตะเคเคชีนี่แม่มาเนียวหนุ่ยเนี่ยสาวเคลายมีอยู่เลยแต่พอจะจ้าชีนี่เสียบาไปอลูลาเพิดดามันละโอเดหนุ่ยเนี่ยเลยไม่เข้มเองเนี่ยหนุ่ยเนี่ยไม่เข้มเลยตาพี่ตัวเองเต้นลงเลี้ยมลูเลยแม่มาเนียวหนุ่ยใส่โซมีก่อนมาสาวมาสาวมาสาวอุตส่าห์เจ้าเนี่ยเป็นแม่เนี่ยผู้หามาตัดเตจีหนุ่ยเลยสาวกูงูจีเนี่ยมีเป็นแม่ใส่การเราเชิดถุยนี่เลยมามีปลุกเจ้าหน้าละเลยกลิ้มมาเลี้ยวชีนี่ลาลีลาจีอะ ปลุกนี่เลยชิสยาเลยมามีอันดูด้วยป่ะเพื่อแค่ไรดิที่อ่ะมามีรู้จักป่ะเพื่อแค่ไรดิที่อ่ะมามีอันดูด้วยป่ะเพื่อแค่ไรดิที่อ่ะมามีรู้จัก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 ป่ะเพื่อแค่ไรดิที่อ่ะมามีรู้จ
ตมียาเนี่ยสิเขียนตมีเลยล่ะเขาบอกเองอันนี้เขียนในเราไม่ตัวยาจ้าบีกว่าที่จะเป็นสันนิอันลูชีเลยลาจ้าว่าล่ะสักสักลากี้มาไหมอันนี้ชูบ้าจีเนสว่าตัวปอร์เรทีเปลี่ยนลายมีเลยที่อันมียาชูบ้าอุตินี่ก็ปูปีก็จีเนตัวไปตมีซึ่งไม่ใช่มันเป็นยาอันนี้ลากูไปลุยยามล่ะอันนี้เจ้าเรศุโรเซมเป็นเพี้ยนเลยลูกชูบ้าขนาดเราเนี่ยน่าเปียตัวก็อันนี้อันเนี่ยเปียนเทิงลายเด ลากี้บ้าไหมอันนี้อากูรอชูบ้าอาจารย์สิติโลขึ้นอยู่บ้างสิเช่ชูบ้าตัวไหมเนาะก้าวมาบีกว่าโอเคมาชูบ้าเขียนถั่วตัวมาตามมีเนี่ยเดียวเนี่ยนาเดียวเปลี่ยนจีมีเลยมามีชูบ้าเอาตัวไปด่าละแม่โซเทียอันลูชิดากูเราเทียนมาพิโอเกจิยาชูบ้าเชียร์เลยมาไปเลยเทียวเทียนเทียวอาจารย์พิโอเองอันไหนเทียนมันยังไงมาสู้ว่าจะมาพิโอเพ่ก็เลยสั่นเลยพิโอชูบ้ามาลาเซจิมา ถ้าพาร์ตี้รู้เลยก็เลยมาบอกจี้อ่ะไอ้มุกิสันไหนบอกไม่ยาวเอ้ยตัวตั้มยูนิวเดี๋ยวจะบอกตัวลายข้อละมาเว่มามีอ่ะตัวอะไรจ้าถ้าจะมามีอุ้ยเช่นนี้อ่ะอาปะเทียนที่เอาพี่เอาลงสู้กับมามีเปล่าตัวชูชูนั่นเองมีอ่ะดูเรื่องไว้จีนี่เลยเชฟผู้ตัดดีมีอะไรจีชูบ้าลาบีละกูเทียนได้ด้วยแกละอืมที่มามีเนี่ยว่าด้วยแกเลยกูที่มามีอ่ะ มีหนูสอนน่าล่าช้าลูกมีหนูพาลูเลยชูบ้าสาวอายุไม่ใช่ไหนหนอเบ้เว้ยมาเลจีเองแต่แอนจะเอาไม่เนี่ยมีเลยงานเล่นไม่ติวอ่ะลูลาไปด่าเธอเนี่ยอ๋องานเนี่ยมาหนิเมอ่ะลูรอมาหกูฮะงาอุลามีเนี่ยอาจารย์หนูขอไปลุยจ้ามาละเอ้ยมีหนูอยากพาเพียงเดียวเลยมีหนูอยากเนื้ออ้อมมาเปียเปียเว้ยเนี่ยพาเพียงเดียวไหนมาโมลูเลยเว้ยว่าสกาจ้าชูบ้าอัดเรียมยาตัวเอง มีหนูไปกับเราแล้วไม่สูบีเปลี่ยนเปลี่ยวมาไม่เข้าตาเตจ่ายพาเจ้าชูบ้าเขียวจอบีมีหนูลาเพียร์อะไรกูที่มามีอ่ะมีหนูไม่สิมีอาจารย์นี่อะไรไม่เพียงไหนนะที่อ่ะมีหนูใจมั้ยชูบ้าเปลี่ยวเนี่ยโคตรนี้อาจารย์มีตัวมีเพียร์เนี่ยแกเดี๋ยวมามีหนูเนี่ยเจ้าวัยเนี่ยไทยเนี่ยเพียร์ชูบ้ากูนี่ดาวน์เนาะที่อ่ะมีหนูจะเชิญแล้วจีบีมาแล้วแค่ไรดาวมีเพียร์มีอะไรเจ้เอ๊ะไม่เพียร์ ที่มีหนูลงมาทับผมจ้าอยู่ที่บ้านเอาลูกเนี่ยมีอยู่ใกล้ลาราเจ้าอนาคตแล้วมีไรก็ยังลงกูขับพ่อไปไม่ท้าไรเจ้าเราลงมาโกนายเนี่ยเอาลูกปงจ้าที่บ้านที่แย่ไปมาช่วยนายเพี้ยนนี่เองมามียาเอ็กแคนนี่ใหญ่หน้าบุแต่ที่หลังไปเจ้าเจ้าตัวต่อมามีเลี้ยมาเอาลูกสาวเพี้ยเจ้มาแค่ไหนเอาเมียอยู่ใกล้ลาราเจ้าแอนสวยเลยก็ใกล้แค่เพียงเสือทุกตาหัวเพี้ยนไรเสียเมียนายยาเอ็กพี่วังปวารีเจ้าที่บ้านกูไรเราแต่ที่ไม
ကလေးမကြောက်ကအာယုံနဲ့ဝင်လာရင်အခုကြည့်လိုက်ပွားစီပွားစီခေယုံလိုက်နဲ့အလုံးရှုံနေတဲ့ခြားတိတ်မလေးရတကယ်ရှက်ပြမလေးပင်ဟာအားလိုက်ရင်အားရမမီဒီပါအန်ဆွဲကိုတာယာပြန်ပေးပြီမမီနာတိုးကန်သွားမိလိုက်တော့ရင်အပြင်းထွက်ပြီးပြောကြရအောင်ဒါလေလေကောင်းလေတန်ရှူရတာပေါ့ဟုတ်မမီဒါတွန်းပေးမယ်ဒီပါမမီရဲ့ဝီချဲကိုချန်နေဦးတီတွန်းလိုက်တော့ရင်မမီရဲ့တက်ပြင်းခြားတန်ဦးပါခပွားခွားကြားလိုက်
ตาเมียตาไม่ชอบเชื่อเลยตาตาบอกใจไม่เคยไม่เชื่อละมามีตาบอกดูไปไหมเลยไม่ใช่บ่าวมามีอ่ะตาไม่เป็นตัวเนี่ยเล็ดไปไปตาไม่เหนียวอืมตัวเอกรีแต่เป็นชามีเปล่าเนี่ย
กูไรไม่ตูเน่ตบหัวดูไปยามเลยไม่ตีอยู่ราจาตาอุสกาซาจีอ๋อเลยตามามีตบหัวจีพี่นี่เลยมามีเส้นสายขันนี่เลยหัวปูเรตัยกาชาติมาเนี่ยเลทเทไปไหนบ้างจีบ้าอดีพี่นี่มามีอยู่ชุนเอาหน้าพี่อะไรเจ๊ตาเนื้อเสียแต่ไม่เลี้ยวตีละเนื้อเสียแต่ไม่สู้อะไรไม่โซเจ้าชูบ้าเขียวเอ็มมาเนี่ยเป็นเราขอทับไปแก้แค่มาเทเน่พี่ไหนน่ะเอกรีเอ้เนี่ยเป็นเทมากว่า ชูบ้าพ่อมาเล่าแต่ตามมาหอบกูเอกรีขอทาร์เล่ปูไปดูว่าแกแค่จี้อยู่เนี่ยมาตอนนี้สิแต่เพียงชามีอยากเจเจเอกรีบอกว่าเลยไล่ย้อมแม่ปูมาบอกแต่มีอะไรเต้แต่เนี่ยมาเต้ใจตัวต่อเจสุจุยาสิตีเนี่ยชูบ้าตายเมื่อจีไล่ป่าวแม่กูถ้าสู้จำเป็นไรเนาะก็มาบีแต่แฟนก็ฟงชางไล่ไปแม่ตอนนี้เสียฟงไก่ท้ามีเนี่ยเสียบ้าแต่ก็เข้าแต่เนี่ยดูแต่มีพี่ตัวเวลามา ฟงสบายบ่เต็มเลยมีเลยมามีฟงพี่อะไรล่ะพี่ต่อมามีมามีแต่ไม่รู้พี่อะไรสิโน่ล่ะฮะทีนี้ที่มามีเนี่ยตัวแก่เลยที่จะไปเสนออารมณ์สิโน่เลยไม่รู้ว่าพี่อะไรสิโน่ฮะล่ะตัวยามาบอกแต่ไม่เนี่ยเราพี่อะไรไม่เลยนั่นแค่ยาใจมีเรื่องชูบ้าที่โน่เอ็งตัวกูไม่รู้มีเรื่องพาลูกมาลงแต่ไม่เลยชูบ้ามาพามาไม่ได้ใจหาวตัวแบบขยามาบอกลูกฮะ ชูบ้าแต่ไม่รู้มามีพี่เจ้าหน้าสิโลพี่เลยมามีตอนนี้สิแต่ไม่พี่ตุ้มยันเอาใส่จีมีกาสกาเลนซาเซนซาจีไปไหมแต่ไม่พี่ตุ้มใส่มาเช่นตามากูไม่รู้ลาบ้าใช่ไหมจิวน้ำมาเปล่าไหมแต่ไม่แค่เพียงมีหนูมามีสิโลเปล่ามามีสะจวนสวยใครไม่รู้ฮะตอนนี้สิอัตรีมีเพียงในมีเอกรีโอเล่เจ้าเจ้าตาตาหนีลงมาเพียบ้ากูมองส่งมาตาลงกาเอกรีโอเสียกูหนีมีไอ้ชูเกบี สีไปสักแค่ยังสูงเนาะแต่มีเรื่องเลยเสียไม่เสียเสียเจ้าเจ้าหนี้ต่อเชนี่เตช่าแต่มีเลโมเบอันนี้รู้ข้อเอ็งสูงเนาะเอ้ยเฮาเจ้ทายจ้อนชาสีเนาะเฮ้ยนานาแก่แก่เจ้ก็เจนไปยาเจนเปลี่ยนบ่ปงปงเลยทันชาไรเจ้มีเรื่องจีบีไม่มีอาตาตุลูแค่สามีเป็นแม่ไม่เจ้านายแต่แม่ตันนี่ล่ะจ้าเอ้ยเอกรีรู้เอ็งมายี่อันลูกตัวกูเลิกไปละอันลูกสีรู้ไรโอ้โหปูเอกรีเอวิยาวิสาเลิกไปยามา อ๋อหนุยอาเปลี่ยนลายมาเป็นละตอนนี้สิวอาโกรจิมยังลงในพิจิลาโรอาจิลเวมีเปลี่ยนเนี่ยแต่เป็นเราไปอาเซียนไปยังโลกแค่จ้าละซึ่งไม่เปลี่ยนยาสิเนี่ยโอเคต่อตัวน่ารอมีหนุยถอยตาเรามาตอนนี้สิด้วยจ้าเซนลงกูก้ามอบีไอพี่เอามาเนจูซานียายหนุยแค่เนี่ยเปลี่ยนยาตัวไม่เอตีเอเนียปารุหนุยไอหูปูเลยอาจุยเนเช่เนมีเย่เจสุชินิโลวิยาเวสาลูเบบีเชสเซจนามยาละ อาจจะมีอันนี้เนาะฟงโนดีแต่จะพูดจริงเลยตัวเนี่ยแม่แม่ทารีเนี่ยแม่ตะคุสีมาแม่เนี่ยพี่เนี่ยนี่ด้วยใจไหมเนี่ยเสียชื่อเสียงตัวเนี่ยแม่กูแค่จะพี่เลยไปแล้วเลี้ยงเจ้ากูจะเชื่อมาตัววิมานีไปเที่ยวมีบ้างไอพวกจูซาไปไหมตัวเนี่ยเอ็มพี่เอาไปจริงอันนี้ยานุยอุปาลูเอาไว้อุปโภคในเรื่องเส้นสายนี้มียาเขาเนี่ยมาลงมาพี่เอ็งทั้งลงพิชาร์ว่าเจ้มีหนุ่ยพี่มีละแต่เป็นสีแก่เนาะห้องมามา จูบ้าแต่จะจ้ามือพี่เนี่ยไปแม่เนี่ยเทียแม่เนี่ยเว่ยตัวแม่เว่ยกูจะเว่ยท่าเนี่ยเจ็บไปอะคู่เลี้ยหูไปก็ลาคอเมโซลูเพียงจะจ้าจ้าเนี่ยบ้ามีหนุ่ยยาร์เพียงบุคณะคณะอ่อนเนี่ยไปไหมโตโตมาไม่เล่าป่ะคู่แกมาเว่ยท่าเลี้ยเปล่ามาเฮ้เว่ยเลี้ยไปเว่ยก็ก็จะหัวจะมีอยู่ที่นี่อยู่ไหมอะลูกลูกยังอันนี้สวยตามาโซลูบ้ามามาเลยจะชาร์จเทียช่วยเว่ยเต้นเนาะยังโชว์เลยยาร์เปล่า เราชอบอย่างเว้นเสกุมาลงมาช่างนำมาช่วยตัวเองได้เที่ยวมีหนุ่ยแต่ไม่มีช่วยเวลาตลาดไปในบางสิ่งที่มีเอ๋ตาเล่สิ่งที่นี่ยาวเบลแต่มีผิวว่าส่วนใหญ่ชอบยากแค่เด่นเนาะมามียาบ้ามีหนุ่ยไปกับเว้นเจ้าเนาะมีหนุ่ยยาเล่กางเต็นยังในเนี่ยเท่าแขนชายเราส่งชูบ้าไปชอบไปกับกูไรมาอาชาติเทียบยังเว้นยาเอ๋ฉันไม่ได้รู้เว้ยแต่ว่ามันมาไม่ยามาเลยได้สิ จูบ้าไปหาไล่ดอกมีหนุ่ยอาศัยเขาเลี้ยงปูเหมือนตัวเองตู้เปล่าเลยแม่แม่บุจูบ้าพามาแทบไม่เปล่าไปยังไม่มีไล่เจ๋อตาเถี่ยนลาคอบีเทนเอมีหนุ่ยยี่หม่าวแม่แม่ยามยาสาวจูซาไปกันละเชื่อซะแม่ปีแกยาสีบ้าไหมหนุ่ยยามยันเนี่ยดีเนี่ยยังเสียเปล่าเอ็นยอมมาบ้าชี้ให้แตงตัวเราหนุ่ยเจ๋อเนี่ยตัวมีเลยงาแม่ไม่ใหญ่เนี่ยอุท่าเก๋มมาเลยตัวตาเถี่ยนสาวนี่บีฮะมาหนุ่ยเล็กกูพี่เจนเชก้ากาสีสาวนี่ดอ
หนุ่ยเลยอะไรตีเงี้ยเงี้ยมีเงี้ยหนุ่ยอันนั้นมาเจ้าเทพเชี่ยละมามาลายมละอีสิเบะมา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 ลาเนาะหนุ่ยบ้าตาลุลุลุลเล่ทายเจนลุแต่บ่มาเกะมามาเอ็ดเดือดสามูปอหนุ่ยอะอะไรตีเลยพี่จะเจ้าไรจ่อมามาเชี่ยเนี่ยตุลุลีเรามาไม่ตีไม่ตาทั้งพี่ละหนุ่ยพิมพ์มีตัวเองเฮ้สามวันจะตัวละไม่จะบ่าวถ้าสุดสัตว์แม่เนาะโอเคแล้วเดี๋ยวเช้าลง ต้องอยากตาเงี้ยเงี้ยมีอ่ะหนุ่ยอาเบ้กิสามิชิหนุ่ยอยากรอกิสามิชิก้าวหน้าเขียนอันนี้เป็นโลกเอาจริงไล่ป่าลามีเงี้ยชูป่าทูเชนิโอพิโอควินบูอัตยเดนสกาซาเซนซาจิเบเมเซลูชานียาเจ้าเซนซามียาพิเนเงี้ยที่อารอเชนเงี้ยหนุ่ยอยากตาเชิดจิจิเนบ้าหนุ่ยมีนาเทมาตบอร์จ้าพิเนเงี้ยก้าวเชิดมันตีมันตาชอบเองก้าหนุ่ยตบอร์จ้าเอทูยากูขนาดเราเป็นพี่ปูจ้าจ้าจิเซเชนเงี้ย ที่นู้นมีตาสัวต้องอยากไปละเฮ้ยเจดีมามีเนี่ยจะโน้ไปชูป่ารู้เลยต้องอยากไปมีตาสูเนี่ยตะขาดเดียวเลยกางตัวลุตะขาดลีจ้าเลยมันกางเบี้ยวเนาะเฮ้ยเจ๊เบี้ยแต่แฟนพี่จะได้เสียตัวเองมามาเลยเลี้ยงนี่เลยแม่แม่อันนี้หนุ่มยันเอาใส่จีพี่น่ารักเจ้าหนุ่มจังดังดังลีพี่ตัวเองมามาเราหนุ่มไม่จีเนี่ยลีพี่ตัวเจ้าหนุ่มตุยไรยัยอ๋อมามาหน่วยเย่พี่เนี่ยจะโน้เจดีอะไม่สวยเลย ไอ้ยังเชนี่จ้าเอ็งเอเรียมามาเรียนจะโน้ว่าเล็บเป็นแผลเปล่าหนาถ้าสูเทนัวที่เราจ้าเดียวคงตีมาบ่เนาะถ้าบ่เปล่าวิญญาณสกาวไว้ในป่ามาคุยมันจะมีบ้างกูพี่นี่เลยมันตีเชียวสาวงามเนี่ยน่ารู้เนี่ยมีเลยเป็นยังชาผู้ตาสู้เต้าเนี่ยมีเลยถูกสิ่งจริงเจ้าเสียชินีมาอันแม่เมย์ลุ่มยาวชินีมีบีพี่เจมามาหน่วยเชียวเดียวจ้าวิไลนี่เลยเรียสู้บ้าเนาะตัวดีมามาหน่วยชินีลุ มาหน่วยอ่ะจะต้องควายชินี่เนี่ยหนุ่ยเจ้าเทปตูเนี่ยมาเลยมันตีไปลากูนี่ยายลูเตรียมวิไลแต่แกเส้นนี่ยามาตีชาบ้ามีมามาที่นี่จ้าอะไรตีมันมีมาละมามาหน่วยเอ็มก็จะมีพิมพ์มีตัวเลยแต่มันเนี่ยลงมามาพลูรังก็ยังท่าทางเลยพิมพ์ยาไลแม่หน่วยเดียวชี้ยามาไม่เข้าใจที่ใจตีละอันนี้เลยอ่ะหนุ่ยช่วยมาตัวเช่นนี้ได้ไหมไม่เข้าใจมามาหน่วยอะไร เรียกเจ้าตัวนี้เลยพอเปียเปียเปียมชีก็สสว่ามามาหน่วยอันนี้เลี้ยวสกันไม่ทาราบาสุหรือว่าตะกูตะกาลาเพย์ได้หรือไม่น่ะไม่ยอมจีมูเรียนพี่เนี่ยตายพี่ยอมเสียเทปะพงเอมาจ้าพี่ตายยาเลยหรือไม่มาเอาลากูลาบีมามาพงเอไงเทมเองกับพี่อุ้มเองกูมามากะลีพี่เจ้าจางเวชูทาบีเมอันนี้ไงตาลียาตีเย่ตาพี่ไม่ลามาปะมันยิ้มยานเนบีอันนี้มาพี่เอาเปล่าละ อาเซียนเป็นตัวโน้ตไลท์เจ้าม้ามาแต่ตาอันนี้เลยเลี้ยมาเนี่ยลาเขาอย่าละที่นี่ท้าลองลีไลน์ชาบีเลยม้ามีเดาตรงเลี้ยงกูนโมนาลีพยาไลท์เจ้าม้าเอาชีพีนุ่ยเปียงเจมีเดจูซาเป็นสากูนี่เอ๋ปงมาเนี่ยพูดถ้ามาช่วยเป็นโซนี่เป็นอาเห็นชีมาเก่ากูมีแต่เนี่ยควาไลเลยแต่ที่มาเจ้าลูกแต่เดินลงทางมาจ้าเดียวมามาเลยแต่เดือดช่วยไรป้าอันนี้อยู่ช่วงไรไหมเฮ้มีนุ่ย อ๋อล่ะล่ะนุยาเล่นยันสว่ามามาเอ็งเล่นเต้ตุ้มยากูเสียพิวไล่มีดลูมามาเอ็งเล่ากันเลยนุยกางบอดแต่งกันในเช้าไล่ฮัลโหลเสียพิวยาล่ะงั้นตัวใหม่ไอ้ยาวเอ็งนุยพี่ลูกปีบ้าเม่งาตั้งหนังปีทายาชูบ้าตัวโตโตโตเล่นเต้หัวจีอาแม่ตาไม่ยาเสียตัวเอ็งมีนุยาเราชูบ้าเอ็งเล่นเต้ตุ้มยากูทำไมปงเนี่ยเทไลจีบีอันแม่รู้จริงงาตั้งว่าป้ามัวลีบ้ามามาเลยนี่พี่ลูกปีอามาลาจี นี่ไปเขาเปียบีตามะมามาเลยนี่เปียงเสสเซลลูมีเงอลาปานเนี่ยเป็นแต่เงนุยาไม่เชื่อนิยามูไปเขาต่อนายาชีบาบีเลยเสียงพี่เอลาเปียเสียงพี่เนี่ยเฮียเช้าเห็นเวลาเราชูบาถ้าเขาไก่เงาก็เปียวอูมีนุยพี่ตุลุนที่นี่ไรเจอารอนายเปียเช้าบ่ายเทียเลยเช้าเช้าเนี่ยไปฮะดูว่าเช้นอามานาเรียนเปียวบ้านอ๋อโอเคนุยมามาเนี่ยสิตัวไหนเอาไหม เรียมามาอ่ะตีเป็ดลูเลี้ยงเปล่ากะมามาเรียชี้อ่ะนักเรียนเขาทั้งหลายเจชูป้าหนุ่ยอยู่ไหนในลูเบ้เนาะเฮ้ชูป้าส่งอาตัวเองมีหนุ่ยบอกนายเจเนลูเปล่าเช่นนั้นยังล่ะตีลูเบ้สร้างหนุ่ยจ้ามัวบ้าอ๋อเฮ้ชูป้าโอ้ชีลีใจลูยามล่ะใช่หรอปะขนาดสาวเนาะที่อยู่ลาเบียเชี่ยวเทียชี้อาลงกูจะใจเทียมมัวต้องไรค่ะเส้นยาวเทียนไรมีเดมีหนุ่ยบอกเจน่ามีอยู่เนี่ยชูเพ่งเนี่ยตัวเจ้าชูป้าเชียนายาบ้าเอง
ชูบ้านาทายงาสการีใจแทนพี่เบียร์ที่หัวเจสุเจมีเบียร์ที่พี่ตั้มยาจังหวะเรียมีหนุ่ยจังหนีเบียร์มูชูบ้ามาพี่นายมาจีเนี่ยพี่มาเปลี่ยนด้วยจ่าเมกเวแต่ไม่อยู่บ้านเนี่ยหนุ่ยเจสุมีอะไรเจมาเอกเวโอเคอาเชนเชมูอามนาบ้านเนี่ยนี่ถ้าส่งชูบ้ารูปพี่มาอุ้มเองใช่ไหมหนุ่ยพี่มีเนาะเนี่ยพี่มาจีไหมพี่เอาเลยที่อาเป้พี่ปุ๊บไปดีมูชูบ้ามาพี่ลูกมาส่งตัวต่อสก้าซาลูมียาจี ก้าวผมยังลงไม่เห็นไหลปลาอะไรมีหนุ่ยจ้าที่ยาก้าวว่าเชิงชัวก้าสุญญาตาไม่ทันมีเอาเชียงคือสายเนี่ยผมเองเดี๋ยวบอกว่าเนี่ยโอ้โหชิการวิ่งแต่ไหนยังยืดไปกูเนี่ยทางเพื่อโอเคท่องเนี่ยมีเลยเนี่ยพี่มาด้วยชาลาปงโอเคเช่นมีหนุ่ยยาเราพามาแบบเดียวไปเช่นเขาตาอพยพตัวเพื่อนเนี่ยหนุ่ยจะโนบยามีเนาะโอเคเนี่ยชาวนาหน้าเนี่ยพี่ชายเลยเจ้าเมย์เจมี่ลงเนี่ยมีไปไหมเดี๋ยวไปกับพี่นาเราเลยไม่ย้ายสายเช่นมา มีหนุ่ยเนี่ยที่หัวใจมีอะไรมาใจเปล่าอู้มามาเลยมีหนุ่ยอ่ะเช่นเช่นเดียร์ยังไรเจ้เอ๋ที่ยาเราเนี่ยหัวใจมีอะไรปุ๊บไหมเอาเรื่องเช่นมาลองเล่นมาจิ๋วจูบพี่เมย์เนาะเนี่ยเนี่ยเจมพามาด้วยด้วยแล้วมาสกามาพี่เนี่ยไปจ้ามาเล่นเนาะโอเคจูบ้าเลี้ยวพี่ชูบีเช่นเนี่ยเวลาไรเจ้โอ้แต่ไม่รู้จะลาบีละจูบ้าน่าเลยอุ้มแม่มามีเอ๋เนี่ยน้ามาเกาเมย์จะลาเอ๋แต่ไม่พี่ตัวจ้า มีหนุ่ยมีบุตรก้าวมาเว้ยเช้าสาวนี่มีเลยงาตมีบาปชิลาเลยหนุ่ยเลยมันติวอันนี้ตอนนี้เสียเจ็ดตายหนุ่ยมีสาวเคยป้ามาอุ้มติวหนี้เลยตัวหน้าอันนี้นั่นเพียงหนุ่ยใส่ไทยไปไหมเนาะพาลุเลยอันนี้อันลูตัวมาเมล่ะนี่ไล่มากูรู้ละใส่ขนาดเดียวไปทารุยใจดูมีอะไรมาไล่เชียวพี่อ๋อมันนั่นเพียงพามาเต้กูเสียมาลูรู้พี่อ๋อนี่สั่งอายุแกไหม ยี่สิบสองท่าตัวละโอเคตอนนี้สิเดียวนี่เอาลงอ่ะทุ่งเส้นนี่เนาะน้ำเลยไหนพี่ยาโรเลยตู้ต่อเลยพามาดื่มนี่ไปแต่ก็ไปกับแค่เนี่ยเพียงเวลาแค่ไรต่อเลยหนุ่ยเอียบอกพี่เลี้ยชาลายมีเลยหนุ่ยไปกับเชียนตัดที่ท่านี่จะไปมามาเส้นเอาเชียพี่ตัวเลยหนุ่ยสีฟงเปล่าขอกไล่มาเดือดรูปเชียนพี่แต่ใจยาเลยแล้วเลือดเทไล่ด่าละหนุ่ยอ่ะไอฟงเนี่ยเทคอร์เลยเว้ยเนี่ยตู้ต่อมากันจี หนุ่ยไปกับเที่ยวลงมาพี่เจ้าผมเองแต่หน้าลงเนี่ยหน้าผมเนี่ยอาบุโคจิเนียอโมบะอะคุณเลยไม่เอ็งเห็นแต่เนี่ยจ้าผมย้อนเล่นท่าไปไหมแต่เนี่ยเสียตรงไปเชื่อสไลด์หนุ่ยอ่ะเนี่ยหน้าเล่าพ่อพี่โอเคเชื่อมีเลยแต่ไม่เอ็งเดือดละมามีหนุ่ยอยากเต่าลงมาซึ่งเหมือนสาวเทนเอ้ใส่เนี่ยมาแค่มาเนี่ยตายเอ้แล้วเพียงใจมามีตุ้มมีมิวสักข้าสัตว์ท่าไปบ้างไหมมามีเด็กเกี่ยวร้อนเนาะเด็กเก๋ ตาตาเป็นเพียงแต่จวนนี่เต้นนะที่อพยพอยู่ในไรเจ้สิสามามีอาวามามีไอ้ตัวไอ้ตัวเฮ้ยหนุ่ยไปกับที่อยู่อพยพเนี่ยมาหรอที่ยามจะนายมามีอยู่คนนี้ชูปูตาเจ้าหน่อยทุ่งยาเอ็งแม่ก็จะเกล้าเลยหนุ่ยเนี่ยที่ยามิงลาจีเจ้าสาวนี่จ้าเลยเนี่ยหนุ่ยยาพี่อังลีเนี่ยเชี่ยนลานี่เลยที่เดียวมันแน่นูเรก้าเพียงแต่จวนจวนเนี่ยมู มามียาเสียทาวูตายอยู่ชายที่บ้านอาลูซาเรกาเลยหนุ่ยอยู่เป็นย้อนในมีเด็กเกเรหนุ่ยรู้เอียนลาพี่น้องเลยหนุ่ยอยากปามาลาจีอาป้าว่าขณะชีวิตแม่เลยหนุ่ยอยากเว้นมาลาจีชูบ้าหนุ่ยอยากมาลาอูละหนุ่ยอยากใส่เสื้อแจ็คเก็ตเองอ๋ออาลูทีมยานาลีไม่จ้าตัวนะติดตาตาไปมีหนุ่ยปามาลาเราเอเชียนสิบเอ็ดตัวเอ๋ปงมาซานโอเคมาดูอย่างจ้าเนบี อาจารย์นี่มาเจียมเองเนาะสิชาวบ้านเลยยังช่วยลูกจีบกูจีบเลยชูบ้าไล่มาพี่นายมาไม่เนี่ยที่อุตาจีบสิเป็นกับพี่เนี่ยมีเลยชิมยอนี่ตัวชูบ้าพี่ตีกังมาไปที่เนี่ยนี่เนี่ยชูบ้าสก้าเจ้าหน้ามาตีอะไรเด็ดตีนี่แกบอกช่วยเช็คเลยทุกเช้าไปชูบ้าเจสุเตมีเลยแต่ไม่รู้เลยปู่ไปมาที่เนี่ยอาณาจักรเว้ยชาวบ้านเลยเลย เลยเลยอาณาลูบ้ากูไปทาร์ปูสุราบอกเก๋แต่ไม่อยู่บ้าเป็นตาเทนเออพอไล่ไปลุยยามลากเก๋ชาวบ้านอันนี้มีหน่วยตรวจสอบไปไหมในยาดูตัวยาเมสัวเลยเมสัวจีเทมามีนาเกะค่ะหน่วยอุปโภคจังตุ๊ดตุ๊ดเปล่ามามียาเล็กแข็งอันเลี้ยงเพื่อนไปเลยเทเลแต่จ้าสวาเพ่ใช้สวยกันหน่วยสิชิดยาบ้าเลยพี่พี่ตัวมาเทนเอนี่แหละสาสาจีจอมาโซลูบ้า
เชียร์ตัวสีมาชาจ้ากูเสียบุปผีแต่จ้าร้อเสียมกับเชื่อมีเป็นเหมือนสังพยองทามีเลยแต่ไม่เพื่อตัวเองเพื่อกูจีบีตอนนี้สิเพื่อหลามเอชินีจูกูเชี่ยสามีเนี่ยเชียบีลาเคที่มาทางเล่สุนิสาลีสีเดียวพี่เลยเลยตายแต่ไม่สูบาร์โอเคเองตาที่เลี้ยแต่ไม่รู้มีตาสีเนี่ยเอร่าเข็นตัวเลยตีเจ้าลูกตอนนี้สิมีหน้ามาเพื่อเอาเทียนทายอับยองนูนูเพื่อ เลยบอกเจ้าหน้าคิดน่าเลยไปแต่ไม่รู้อาชาการอะไรตัวสิเนี่ยเลยรู้ไปกับเลยเชื่อไปมากเว้ยเนี่ยเลยเช่นเจ้าสัวเนี่ยน่าเป็นสายมันเพี้ยเสียจังหูละแต่ไม่รู้เหตุผลอะไรกันอ๋อเลยไม่เชื่อเรื่องพี่เนี่ยตอนนี้สิทวีเจ้าตอนนี้สิข้ามเขยชายแต่ไม่รู้กูเลยแต่พอถูกทาร่าเลยมูตามไม่ป่าเลี้ยงอาไม่ชอบสุดลูกบ่ตอนนี้สิแต่ไม่ชอบไปด้วยเสียงมันก็เพี้ยไม่ตัวตัวกูเลยเพี้ยเต็มไปเลยชอบเอามือกีซ่าตานายเอาเ
เขาไปเขียนเองทุกจามาตอนนี้สิเจเนตัวเองโอเจนท่าโอเจนที่โจเจนท่าโจเจนยิ่งสวยสักแบบว่าเอเลก้าพี่ลาร์มาไม่เข้าไปอันนี้นี่แหละแต่ย้อนเสียงพี่ลาร์ในนาเบลแต่มีด้วยคุยเยี่ยสีบาดเองแต่มีตาพี่อ๋อโมสูพาไปเลี้ยงเลี้ยงอาสาเราไม่รู้เอกฤษีลูกผู้ยิ่งไม่รู้เปลี่ยนท่าไปไหมที่เราเชนี่พี่ลาร์ไปหมดยิ่งผมไม่พี่ไหนมาอันยังสองกูพูดลูลาเจบี หนุ่ยมามาเราเนี่ยสาตัวสามลูกหนุ่ยจะไปอยู่ลาบีอ่ะเนี่ยหนุ่ยจะมามาลาบูมาเลยมามาดีอยู่ไปเอซีตัวสาเกะมาเดี๋ยวจะพี่เอ๋ละมามาเราป้าเซเบสเวกันเลยไหมลิเชื่อไหมใช่มาไทยสามาปูเก้าหน้าสูมามาเราไปพี่มาเฮ้ยตาตัวบีโน่เอร่าสูโอเคทีนี้มันเนี่ยไปโน่ลูเนเน่จ้าไปไหมนี่เลยจ้าลูลาป้าตัวหน้าจ้า วิรุอาลงเงาตัวเป็นอาจารย์พี่หลายต้องเป็นแม่ป้ามาจีสามชี้อาจารย์ฟงเป็นยังก้าวหน้ามามองในมีเลยมามาหน่วยอะไรอันนี้รู้มาหลายใครหนูหน่วยมาหลายเทียนพี่ตัวตาพี่เป็นยังอาจารย์หน่วยกูไรมาหลายเจ้าอาเนียวหน่วยจีเสียงพี่อะไรยัยมามาหน่วยเจ้าด้วยมีเงี้ยชี้มีเพี้ยนเลยหน่วยเต้าหนี้ตัวอัติไม่สวยแต่เงี้ยเจ้ามูกิสานตัวมียามียาเปียวเปียพี่เป็นแม่กูน่าไปกิสานเวกูรอมาเปียวเปียพี่ป้าพี่อะไรจ้า เสียวเอ๋ยเดียวพี่ๆลายก้าวมาไหมหน่วยตัวเองเนี่ยมาจ้าไล่ข้าวเราแต่ไทยแต่ข้ามาเชื่อใจมีลาจ้าหน่วยเพื่อนตาอายาไทยมีเงี้ยน้องมาเลยชูบาปูเรตัยมาจู้ๆเอ๊ะอืออ๋อใช่เด็กเอาหน้าไปไหมกูสิเกย์ได้รู้ยามละแต่กูลองพิวเวนเสพเชื่อว่าแค่ยานี้เนี่ยผู้บอกว่าช่วยเสกษาช่วยสามูชีเอลูหน่วยตัวไล่มีเงี้ยหน่วยกูตัวกูเปลี่ยนเสื้อตัวมีกา เขาขนาดไทยสาวเนาะหน่วยเชี่ยแคบอันน่าเป็นทุลักทุเลจีบ้าเอเดวิดเวทท้าไปไทยไทยกงบอกมีไทยแต่เพียงชาไลจีอาจจะยังมัวคุยอยู่ท่าเจ้ากูรังกุ้งเส้นลายละเลยรอบมันเลยละจีในบุรีอาเปียนลายเชี่ยแคบมาเต้าเต็งอุเทนลูหน่วยจะอยู่เชี่ยเป็นชูลาปีละตามเอตีเลยอีเลยเจ้าสุกว่าหน่วยเปียเชี่ยวอวดใจเทมัวชาไลจีหน่วยยาเราอุ้มยาหนาวมันลดแดงเงี้ยเนี่ยมีเลย อันนี้เนี่ยลาละมาเข้าผู้ที่เป็นมาโลกิสานเนี่ยลาละก้าวไปไม่ยาวเลยที่มาท่าแค่นะเข้าใจที่แอบไปแลนพี่มันรู้เลยจู่มาตีไล่รู้กว่ามาเข้าเห็นน้องมาลาจีเลยปูสุราตัวยิ้มว่าคุยอยู่ท่าเราคุยไรลายเราละไปว่าหนูอากงพี่พี่เนี่ยหนูติดฉาไล่น้าท่ามีเนี่ยว่าพาลูพี่พี่มันมาตีไปไหมหนูยาวเราเจนแอมมีเนี่ยใช่เด็กที่เอาเทล่ะเข้าผู้เข้าใจ มาหอบผู้สุราลาเราว่าเราใช้อำนาจไปเนี่ยคือว่าตัวนี่แหละสาตัวสาลุที่เอาเถอะชาติกาตัวมาสาวละหนูเอ้ยลาปูมาเลยเอ้ยอาจารย์อุ้งสาบีไปละมาดูในเดี๋ยวบ่าวกว่าเราไม่มีเมจิสาวเองมาหอบผู้เอ้ยล่ะสิ่งก็ลุไล่เช่นเต็มยูเบอุ้ยเอ้ยสาเอ็งเลี้ยที่เอาไหมชาติกาสุดโรลีพี่เรา ที่ป้าตัวพ่อของที่ชีไลเจปีมาชาติเชื่อตัวตลุเชื่อตัวมาเนี่ยผู้พี่ตาไลปีหนุ่มยันนาปูกาเชื่อตัวมีอาเจ้าป้าสกามาแทบไม่พอมาแต่เกี่ยวพ่อพี่ว่าแม่ไม่ตีอาเจ้าเนี่ยเพี้ยเจสกามาพี่รู้ละ
หนุ่ยพามาพี่เอาเด็ดตัวหนูอ๋ออุ้มเมื่อสิยาตัดตายเลยล่ะจ้าเราจ้าเนี่ยบาบีกว่าตาบีแม่ต้องยาเล่าก้าวเซลูไล่ยายชาติกลางวันเต็มมาตะกูอู้ว่าเลยหนุ่ยกูเอาหน้าแข็งพี่กายไล่มีเลยกูไล่เลยตัดทีมันทามีไล่ไปอู้เชื่อเดือดพี่ตัวไอ้หนุ่ยอ๋อไอ้เดชียาล่ะหนุ่ยอุ้มมามาเกิดเจนไล่เจใจสวยบีเจ้าไอ้มามาเนี่ยดูชาสามีเทมาป้าไล่ถ้าสู้กูเปียโนไหม นี่เลยสาตุซาตาวาอุล่ะนี่บาสิโรนำมาทัดวิจารณ์บ่เฮ้หน่วยอุเนี่ยดูสกาจอยใส่มาที่ไล่ทัดลามีเนี่ยอุเปียโนมาอุเซเทนเนี่ยมีอัตโนมัติเชื่อมีเนี่ยชิดได้หรือเจสุโนนำมาโมเปียไล่จีเมหน่วยอยากกลิ้มมาโมเข้าตากูมีเงาเนี่ยมาโรกลิ้มไปเนี่ยอุวานหน่วยอยู่กลิ้มหลุมเงี้ยไปเมหน่วยอยากอารมณ์มีเสียงเชื่อมบุยเนี่ยนี่หนูน่าหนี้ยาล่ะชูบาร์ทสายมีหน่วยอยากอารมณ์ปลุกเตะ เอกรีโอติชาใครรู้ใช่ไหมวะตัวเอตบอลเนี่ยคนเราไม่เข้าผู้ปลุกเนี่ยนี่ปะชูบ่าวรอเอกรีโอเอ็มมาเอาลูกผมมาลุยอ่ะผู้เจสุดยาวน้าเล็บไปไหมชูบ่าวเอาลูกมาใครน่ะน้าเล็บไปเสียจริงเนี่ยมีหนุ่ยอ่ะเพียงพอเลยใครอยากเลี้ยงมาวะแต่แกรู้มาใครจริงเลยเปลี่ยนลุยลุยใช่เนาะนี่หนุ่ยเอ็มมาเอาลูกแม่ตัวไม่ชิวมีหนุ่ยอยู่ไปอากูเนี่ยอ่ะตัวน้องว่าจำเพียงไรป่าไหม ตัวเอกรีตัวเต่ามันเนี่ยเท่งทายายเนี่ยตู่มาแค่ลิ้มแค่ซาลุไล่ตาไปตายตัวโตตัวมีเหล่าด้วยชูบ่าวมีสีจ้ามีไปไหมเนี่ยก็มากระมาพี่อ่างลุไล่จีที่กำมาลีอ่ะตายไม่มาปีตาแต่ยังชีไปไหมเส้นแดนในเจตาด้วยมันเต้นตัวเจตัวโตเช็ดเช็ดพี่อ่างลุไปเนี่ยสีมาลองพี่อ่างแต่งกูมาจ้าเจมาแล้วเราเสร็จเราเอ็มมาเนี่ยไปไปจีเจ้าขยับไปเอาไหมตาอุเล่กำมาลีเนี่ย โมเวนเนบุตัดที่เปิดทายาเมหน่วยที่เนจังมตัวเชื่อรู้เองยาลาคอมเมสัวจ้าสาวเนมียาเนี่ยเลือดในลาสไรปาลาจูเรมามาเนอันนี้อยู่รังพามังพี่โอเกียเบก้าวเดินเสกไรปาลากาเซนจิโอเจียนไลอุโรเชนจิเอโกเชช่าชาวาเออันนี้เอกรียาหน่วยอมยาลายตัวเนี่ยน่าเชื่อตัวเราพาเจ้ามียาเลยมามาชีตาบังจิสุบะหน่วยชิวอโกโมชามีไลเจ เสียงปูระเนี่ยแต่ตาตัวที่ยังไม่มามาสเปียเสียไปเนาะเป็นอะไรเราท่าท่าอะไรหนุ่ยเสียงเราตรงว่าสุรงานนี้ปลาเราตัวเสียไปอู้มามาเสียงอะไรไปเจสุบะอาจจะมีโชคโชคเลยเนี่ยหนุ่ยอุจิบีนุ่งเงียอัตเตอร์ที่ยาเนี่ยบ้านุ่งเงี้ยคลิมาวนี่แค่ไปมาเนี่ยช้าไปละทีนี้ช้าไปนี่อุตุอัลลอฮ์กูเราเลยไหมเฮ้ยไม่ ไม่มีเนี่ยนะปงมันเนี่ยไม่ดูเบ้แค่แทนเนี่ยจ้าหนูเงี้ยแต่เป็นยังไม่ช่วยหนูน้ำเลยลูกไม่ใช่มาเลยอันนี้อันนี้เนี่ยพี่ว่ารออันนี้ยังวิ่งเอาไว้สักได้ใช่ยี่เอ็มยี่มางาไอ้เสียหนุ่ยชี้เนี่ยนี่ยาละพี่ว่าได้ไหมเลิกเสียมาโอเคหนูน้ำเลยมาบีหนูเงี้ยขอตาเลยจ้ะเฮ้ยไม่มีใส่มาตุยลงกับพี่ชูชูเนี่ยอันนี้อยู่เป็นยาข้ามยาเปียงเลสียามยาเลยตามมาหมดหนูอยากไปอันนี้ลงมียาละ มามาน้าเลยเนาะนุ่งเงียบสาบเพียงบุสีตาเลยเอาไหมรู้เรื่องไรไหมเลยนุ่งเงียคิดตาเราเส้นสาบีมาเล็กแค่นี้เสียนินีนานามาเป็นมูสวยเจนสวยกันในยาวตาทั้งหลายเช่นเคนี้ไม่มีอยู่ยาสาบาเช่นเลยตัวมีอยู่มามาเอาสีแมงไข่ลายเจอินดาริมสาลามอยู่นุ่งเปลี่ยนไปบ้างละไม่มีอยู่อาชีพไม่ยาวนุ่งเงียเช่นเดียวกันกงสายเช่นนี้ไม่ดูรู้ติดตัวมาสาบีไม่ปอไม่ได้อะไรยาว ไม่ใช่ป่าวเอ๊ะไม่มีอยากไปดูรอสิเลยอ๋อเข้าไปประมาณจะตานนี่เนี่ยเวียอ่ะอาลูอ่ะช่วยนนี่อยู่มันเนี่ยสีมาสูบปูเล็ดอ่ะตาเจ้านนี่เป็นเวียจ้าหรอปะหนูอยากดูว่าสีเวียนี่จะมุกยิ่งสามสีป่ะหนูเงียเลยหนูอยู่สักคำยำยำเจ้าปีอาเจ้าหนูมาไม่เชื่อเนี่ยเต้นเนี่ยอันนี้มีอะไรอ่ะตาเจ้าตัวเจ็บไปเอ๊ะอู้กรอกรอกปูด้วยละใช่ยายเต็มมือปู ภาษาการนี่เล็บย้อยนุ่ยเล็กอะไรเลี้ยงยาสาวไปยาเอาไว้กูสวยกับอุ้ยเอ็นชิวโตเป็นเนี่ยมีเลยไม่มีอาเชนุ่ยชูลาใครน่าจะนุ่ยอร่อยจริงมีบุหรี่ทั่วหน้าเจมีเอ็งเลี้ยงเวน่าเนี่ยอู้มันยังไม่ได้มีจริงเชนุ่ยอาเชียนมาปูโนตาโตตีเงี้ยใช่ไหมยาบีที่ป้าเต็นเนี่ยมาชาติกาโตเนี่ยเชนี่เงี้ยเนี่ยน้ามาเลยอาณาเสด็จไปเอพีเอพีเนี่ยมีเนี่ยยาเลยเป็นว่าเช่าด่าเลยนี่เลยอาอู้อ๋อนี่อาเสพจีละเฮ้ นุยาพี่อมียาเลยมาตีสาพี่อันนี้แค่กาเช่นนี้มีไปอูนุยโอเชจีเงี้ยสกาพี่อมียาตีไปไหมนุยาเราโมมจีเงี้ยนุ่งเงี้ยเชียว
Lavi lavi ani. Ani kau dah jama mimu raya kamera kita yang pihwinga. Xianui pihat deh ani o shupe lado. Neti neto. Nui bama pihat mepiomi. Biar ni nyenyi sesau ni deh. Tapi salu ya bi lah. Ho ya bi ani. Nui tombi meno melu. Jauh kuatnya yuk. Nui tete sebe ani leka kuatku shulai deh. Ani ya nui aku ni mesuba be. Mimu jau xiao tuanai cebi. Nui le naga laya bare. Luna sabi lah. Cuba ni ya, hebat itu cila, kelima itu cila pun, dah ekori piara, kau malu ya, bapa piara piara, si dah ni ya, dah demi suai tadi dah. Siapa? Siapa kau ni? Saji. Alai mesti ya, kemunya sekarang dah ekori ya, ni sahker ni, tapi memang salu le, memang siapa aja, supaya kau mili aje. Ngan ni ya, ni demi lom ni ya lah. Enak, nunge sahaya telai mili ya, memi. Mama, mama, tengah ini me, nungai mizi yo, poni ane teteh lai da, si kanon ane nengai doai, nungai ye pihsin tanjau do ekri cawhane, mama ro teme piara ba, kemone tapi dua ro, tu pih guci bi piungsi sini ba, apie mesi apie saja bi me, ba apie mau mudi je ma, leya ro aman dekau kau na tisai, tapi leh dekai salai ba la, hodie, thaili, ni pasi yo, bi ma nungai ne salai ba me. Nukaya, tumi dah suruh sama. Tapi macam tu ye. Bapa iya, uaba ada kau ni aja. Nue tuh temui wainya utai sabu pih lawa ye. Uan tu nai kiri malu mesti menda kekai cimi ye. Cici ni ni teteh mumi pih. Shobi kalau kisah mesi, adika seni seta pih. Bima pih tua paja. Tapi betulah shani mesti pih me. Kiri malu ya tar tu tentoi lu cimi ye. Tensano? Ho. ผมแม่สู้ตาแต่เสียงหนุ่ยเนี่ยสกัดตีพี่เลี้ยมสิแต่เพื่อการพี่ทำยาพี่ยงตาอากูรอคลีมาบอกเสียดีจีจีแต่ไม่อยากจ้างเดนี่ยงนะฮะอีเมจ้าไฟแนนซ์ยาบ้าบ้าไปอันนี้เสียงพี่ละเสียงตาเบาอากูมองจ้าทอเอกรียาตีตาไปไหมเข้มงวดพี่ตัวแต่บอกได้จ้าสิเลยไม่รู้ข้ออะไรเด้ไงเอาจ้าเอาล่ะตอนแต่จีเนี่ยไปละเอาล่ะมาเข้าเบาอู้ว่าอู้ลูกคนไม่รู้บ้าบ้าอยู่ว่าบ้าบ้าอยู่ลูกคนละโพสต์เสียงพี่ไหม เทนเพียงแม่เช่นรู้บ้างนุยอาเต้แต่ยังอาเซียนพี่เลยบ้ามาพี่บ่าวอาเซียนพี่ได้รู้ข้อเขาเก็บบ้าไปเช่นรู้ไปเซียนพี่นี่แหละตัววิสาจิจะไม่ใช่หรอช่วยมันเจียวตัวเอกรียาทุนียามาถอดตัวไปนุยอาเซียนมันก็ไม่ใช่ตัวไปไม่อุเนบ้าไปอาเซียนไม่ใช่บ้าไปคลียาเซียนก็ตัวไปรู้แค่ดูดูพี่ก็นุยอาเต้เพียวๆชูมีไป มามีอาปู่แม่สู้จะพอเก่าเนี่ยมาเจ้าเนี่ยหนุ่ยมาเจ้าเปล่าหนุ่ยพ่อเบ้แค่แทนเจียงสาวนี่แอนนี่อยู่หนุ่ยมาเจ้าเปล่าอันนี้เชื่อว่าหนุ่ยเรียนวันไหนหนุ่ยไม่รู้แต่ที่หาตัวมีไปหนุ่ยไม่รู้ที่ลูกพี่สู้กันไม่ยากเลยปะตอนเอกรีกลิ้มมาโอเคแค่นี้มีเลยสู้ออกมาสู้ละสิรินาป้าป้าเนี่ยเปียกุ้มสู้ตัวตัวเล็กๆเล่าไปเลยยิ่งอยู่ยิ่งตัวป้าพี่ดีเลย พ่อแม่เราไม่พอเอ็นยูเสียใจแน่เอาแต่ฉันลูกกันไปบ่ายยี่มาพ่อแม่พาไปเลี้ยงเด็กเลยเอ็งลูกปัญญาเลี้ยงไปละหนุ่ยเจ้าใหญ่ไม่ตัวเองมาม่าอ่ะมีจีเสียใจไปไหมเลี้ยงยาจีอุรมาเลี้ยงเชื่อมาป้ามาพี่แม่พี่หนุ่ยอยู่ตัวเอกรีก็ใช้สามีก็ยี่ตัวพี่ว่ารอป้ามาเลี้ยงเด็กผู้สูงเข้าตัวละม่าเอ็งลูกไม่เลี้ยงไปไหมฉันตัวละป้าเด็กเด็กขนาดนี้เนี่ยเด็กยี่ยูนี่มาเนี่ยใจเด็ดตัวสิ่งอ่ะ ไม่ใช่หมาอันนี้หนุ่ยเสียใจเสียใจนี่เดี๋ยวแค่สามีย่าน่ะพาเจ้าแม่เลยไม่ตีอากงลงพี่อ้อพี่อันนี้มีเลยนี่เหรออาชีพเป็นลูกดุยทาร์เลยอากูเจอที่ยอมดุยอาเดียวมาดุยเต็มหนุ่ยเล็กเช่นลูกชิมาจะกายอ่ะไม่ใช่หมาอันนี้หนุ่ยเชื่อมต่อมีเลยแม่สู้หนุ่ยเล่าเช่นน้ำยาเลยตัวต่ออาชีพนี้ไม่เปียจ้าเล่าคุยไม่ยากนี่สาดาเดชะจูซ่าจะน่าตัวบาดาพี่น่าเลยไหมแต่ไม่ อันนี้ลูกว่าหนุ่ยจังปีอันนี้เล็กแทบไม่เท่เนี่ยหนุ่ยลูกคะแนนพี่ไล่ไม่มากูเป็นสักกูใช้มีเช่นตัวเองเจ้าสูงเชี่ยเจ้ากูยามาไม่เสียไม่เจ็บพี่อ่อนลูกพี่ตัวรอเลยเนี่ยหนูว่าลูกพี่ละหนุ่ยแต่ยังพี่ว่าเราไม่เข้าไปไหมไอ้ลาเล่ตัวเนี่ยพี่อ่อนเนี่ยจะไล่ลูกบ้าตัวกันแล้วล่ะล่ะเข้าใจนี่อาจจะมูจีเว่ใช่ใช่ไหมตัวน่ารู้มันนั่นแหละจังตัวบุตรชายออกมาไหมล่ะเข้า อันนี้ลูกอาชีพหนุ่ยขอไล่ป่านอ๋อตัวเอกรีพามาทำแบบเบี้ยวไปไอ้ยาเธอตาเลี้ยงเลี้ยงนี่เลยหนุ่ยช่วยตัวบีมาจามีเข้มงวดเพื่อตัวเจ้าหน้าเจ้าสกัดเธอเบี้ยวเพื่อใจบีมาไอ้เสียเช่นตัวชาติไม่ไอ้เดียวละ
Nuikuli sakane tong dwari, shiujie atan chalai da chao, lan dwa mi jie ma. Eipa piyo lu, uo? Akuma alo bilo, ligao li da shiugu trala ra. U, alo li ba li, shua lo ba la. Uo jibi, nui rao moe. Uye piyo ma, nui miyogane ba, nakhani mienta dwari ti, si niye uo, nui, ni mo ni miya dami damo. Gule, tanang dalao te ni ba e. Aniya uo, alo ajam lo se jie uwe, Uwa ane alo be lo ni ya e. Ma miya cha teiku alo piyo la. Ho, basa ka chiyo ni me ka gao ma da sa te nye piya ni ye cha tei chao. Di ba ma ate di ya ya ne ba. Shengwe ne te pi sui mui chien se dui da pa pa pshin ni ye. Cha teiku le a na e. Jizu di ya suwa yi ne chokai bi alo kai ni de lo pshin ni lo. Biyo ma miyu apo lo bi lo le jizu wa. Pioye uwa nuye swinu pwae, nui ma ni gen lo niye ujao, atapin ao ta miye, kao ma takare ngou ta miye. Sya baare, atan lai nuwa mati ne, saka le pye pye mene, tao ta ti ta miye uwa, nui mien na na gan la ka. Chate, pya niya la, mien na yi jye ni lu. Apie ma e lu, apie mi jye na lu pye ta ni me, nui toa bi no, ule sa so eo. Sekarang sedai pelanga naku berlemba cibe, atau pihun dari cari jauh tiba atau dari sini le, lewe ma tanah kanan tenten ini ha, jangan liapa. Kau naik cari, ini malam apa sih? Kadu tu pelai de sekarang tanah ini tu, ni naa pelanya, naik dari kau tu, cari ni naa cium pelai lu sumpah ye. Ladah mai mai ni ye, mending jauh seu, belu sekarang pihun sayam lelau mati ba. สกาวเจ้าหน้าเองเจ้าหน้าเจ้าเป็นไหมงานมันเล่าใจไม่ตัวเจ้าเลยเอาเดี๋ยวเจ้าเป็นดิแต่บางงานอาจจะไม่รู้ยามาพอฮะเมื่อที่อาเจ้าอู่เด็กเชื่อสวยมีมีจีบีเป็นสาวผู้เป็นเลยปีมาแต่เป็นเรื่องใจไม่ตัวเป็นเลยเจ้าว่ากังกงยังกูบ้าตาแม่จีบูตาเป็นไรเจ้าไปอาจจะน่ารู้ยาเจ้ามันใจไหนเลยล่ะแม่น่ะแม่ตัวเองเป็นไหมแล้วเที่ยงเมื่อตัวสี่เดือนกว่า ก็เดินพี่กว่าเจ้าว่าฉันเอาหน้าเจ้าเราเส้นยืนนี่เนี่ยไม่ใช่เป็นจงสิสิพี่ตัวเองตัวต่อขนาดตาตัวเองน่ามาจำมั้งเจ้ยไม่มาจู้จ้าไปเป็นสิ่งอดีตกาลีเมื่อตัวเสกุอับไปยาบุเบลูระไม่เป็นว่าแม่เนี่ยอาหนุ่ยเสกุตาใช่เจ้าน่าอารมณ์เสียไปจีสุกว่าใช่ไหมเอ๊ะเช่นเช่นนี้ไปเมื่อเทียบลูกสายามเลยเขาเนี่ยสาดด้วยนิมิตเองเมื่อเทียบลูกไทยเนี่ยแกนเทียนเนี่ยมันยิ้มมวยมาลายเด็กกาบออกมาหนุ่ยอยากเส้นลาย นี่ฟงสลายกูลาจูเม่หนุ่ยบ้าตาเป็นอะไรบ้าเม่อู้ลูกเจ้าหนีเลยเม่มาหูด่าเอี่ยกูมาอยู่เลยลุลุยายเลยฟงตาสลายเฮ้อท้าสู้กูตัวบีหนุ่ยกังตาหนีเปล่าไรเจ้เอ็มเอสูหนุ่ยไล่ดาวมาปูเสจมาอาจารย์ตุลีอายุใส่มาอู้มาลุลาเว็บเจ้ตัวโตอู้อาณาจักรป้ามาเปลี่ยนมาเจ้าเว่ยยิงการไล่ลามีเว่ยเป็นอาควาจีเนี่ยจังตาเว่ยกูเล่จีมันนี่เว่ยอาแค่เนี่ยมีเมียตัวบุชิเล่เปล่าไรเจ้า เสียอาเฟ่ไปบ้าละลูเรก้าวันจีนี้มันก็ตีดูแบบเจ้าส่วนนี้ไปหมดหนุ่ยเมียน่าเสียแต่แท้เสียหลายจะน้องเจ้าสั่งเลยสิลูกน้องว่าเจ้าไปบ้าหนุ่ยลูกเสียแต่เดี๋ยวเสียสิลูกคุยอยู่บ้าหนุ่ยอยากเมียเที่ยวเจ้าก็อาจจะตัวบุลูเจเมียเที่ยวเลยชอบไปเมียปมสิหนุ่ยเล็กกูเล่นสวยท่ากันขนาดว่าเป็นหนุ่ยเองกูอยากสามเมียเที่ยวหนุ่ยได้เขาเล่นสามเป็นหนุ่ยเล็กกูเช่นเช่นลูกไปบ้า หนุ่ยอ่ะเอ็นเจียนตีดูเปล่าเลยทุ่มมาเมื่อเทียนอะไรอันนี้ลูกไปไล่ตัวหนุ่ยน้าเปลี่ยนเดชมาเปลี่ยนมาจีทุ่นี้มาไม่ได้ยงเดมีช่วยตัวเองไม่รู้ตัวไปเมื่อเทียนหนุ่ยมีอุ้งเสียสุดตัวไปเอสก้าเมื่อเทียนเช่นนี้อาจจะมามีอาสาบีเฮนี่ไปเจ้าว่าเมื่อเทียนเป็นนักเชี่ยวลากาเป็นคนขับพ่อพ่อปุ๊บไปเองเอาเสียสุดตัวไปกว่าไม่รู้อ่ะตาตาไปกว่าตัวกับว่าเสียไรอ่ะ เบลมาจีมันนี่ไปแต่เนี่ยตัวเจนี่ไม่ติดเลยนะงาเลยตัวชาเจ้าเนี่ยมีน้อตัวเองตัวสิเนี่ยมีกูเลยงาหน้าเลยมาเลยกว่าแต่เมื่อตัวที่ขาดไปมีกูกูเที่ยวมาเลยกว่าคู่ตัวเสียตัวเองเที่ยวกว่าเมื่อเที่ยวโซน่าเที่ยวน่าซาลาไม่จ้าตัวเองงาตีชาต้องมาเลยไหมสกาวเรียวเที่ยวมาสิเนี่ยตัวเองตัวสิเนี่ยพี่มีสกาวเรียอามารีพี่ตัวลีเดล่ะ หนุ่ยอุรุเอมานียาเซียเป็นเจ้าหน้าที่ไปอุรุเอเบียเตนันนี่เนี่ยลงชาเลนีติมาเลหนุ่ยอาหนี่เอเชนเตมิชิ
Baba ia le sien siapa ku kuno siapa jauh, nui tenem yang teguh dekat tuan siam nube, siu atali luna lai. Asyik ni ale sewen samu si ni aja, nui adua sianji, macam kedelu, macam saya be luna ni. Ei logo baba iu ka malu sejam bime, nui aman ni nai ma, nui dia ma ni ni ale siwe cakale, ei logo bobe. Enha sepi naro no, ho baba i. Kelimaliu uan tu na adoli cici umi de, tiu temnya muka le, ini temnya selai. Tatah biye komputer tenangku, biye niye tatah bi me, kena tuh aloku naine. Jambi, bapa iye letak lom lah. Tama mahu acha aloce na miosi lah. Nui tisam senaya deu bapa. Alom ya kentio, bapa iye letak lom po. Ho bapa iye, nui aku sedi tatah bi, ani si tatah lau me. Ee. Nui sebab mo seniyo tercah tenaga, aniyo si day projek terlalu gelai je. Ani, apa bawa tahu mulai? Mataro si baby. Ho, aniya nui bawa seniyo makhatan nobe seni tiaw si lai. Sekali adori piao pi lai. Niu, ngayau ja adui mulu kai mele. Ho, tama nui adui jauh masih tiyo. Papi le eh, betul mau mui kerja macamau. Ni mesti tahu aku antu naik mami. Ayah saya berwaro, ni yang nyengau ni de. Nampak aku ni jaru jalan terlu pilih ni mah, ni yang solo ba. Ni ubah dua mama biar, dia jaru ni ubah ni semua. Pilih ni lu orang ubah yang ni mah hobi he. Tapi lu ni suan si mah, tapi pilih yang ni ni me. Ho, ni jual apa me ani? Ni yang dia jaru ku luali jalan terlu ni ubah niaga cemau melula ba. Tapi me bapa iya le, ni yang lu kan suan ku cipi sumpah tapi le. Mana kah tenan si ya mela? Ejo, tu le si ya lau cini masuk lau bau. Ho pai, pai jauh mati, si ya ya mati. Di napa to ekri si lu cuit tari cembi nama ni ba? Ajo le niya thaya kau lai. Kelima le si le nau lo ti mampu le. Hansang pansang mah ho pai, si ye ne pusu pi le. Ani, nui mana pi? Enk napa lu jam la? Niya fongsa kau pi mela? Okay. Nia, si empat kau fungsi kau, tu dah jauh ikhri kami lupa. Nia oleh fungsi sebab cuaca pula macam ni pemeh, bapa lupa macam ni, semua siap di depan le tak kau ibu. Kau mau ibu buka lagi me? Nibah dah tua lagi bapa me ani, tenam sahaja insyen we lain lu, kami. Tahu tenam sih naju lagi me? Ho, ani orang sebab bibu le nak kau piang we nak ke lagi, nyalai kopi tatau tatau ujau, nia jauh pula beliau. Mami ayo dua bila, hotel. Nui dua mampu ke uang mibo yang wenai. Aku mah si cobi ya bawa. Umnya na jauh seni de, si suni ya sepeni hari. Siu ke oo zani yo, asyik teh puji kambi, atap punya tiang. Teri ya tu ye mubsi, kalian kaya esu. Uang nui pihau betai kopi umai, nui uang cie melai. Okay, kurang jahatarau. Uma, ho tu ye mub cuci le si ni de. ลีกายมีแม่เนี่ยอุ้ยจุ้ยมูกูมีไรได้หนุ่ยจีนี่จะแสดงก็ไม่ได้ชอบพี่ไม่มีอะแม่มาฮะชาดิมีลงเนี่ยมากูว่าไม่รู้นี่เลยหนุ่ยจังจังจังเลี้ยพี่ตายเชื่อแม่เทม่าพี่มีอะไรพี่เนี่ยไปไหมแต่แกยังจะพาร์คเข้ามาช่วยมาล่ะจีฮู้อุ้ยช่วยเลยอะไรสูบตู้ปูช่วยเลยที่บ้านจังจังจังเมื่อกูไม่มีอะไรเจ้ากูพี่กูเชื่อใจไม่ได้ตัวต่อเลยที่เชื่อใจพี่ยามอะแม่มา Nui dhwee bhe miu cha mi lai de, palu bhean phi yam le, a te tan dhwee ni mi de, a man so phi ya si bhi ta so bhe me, phi phu khani ya chao me, sa ra ba, ta ne cha dhe ma gong le si ya la. A ni khani ya cha dhe chao di ba saka lue lai de, ma si u. Nui ya phi bhi di ba o na ma le de lo li bhean chi la ye, di ba chi ne swa na khan dung piong ye, da pa gu a chi mle bhean ne, e a so ya bhi, go nai cha dhe, ha u. Diba nuiye gong kapapa boudwa ka apo taku dhanna ke lai di. Lema suyke niye cha diye jene zao lema si mi ba ting ta chi mi di. Nuiya ro pa ma naam le swapji u tu tu jang ke di. Ka gong zawi si ni ya ro po ma mi ni bi ti ni ya. E ne chi cha lai da ni u ju re ma ma ye saka ri bi. An diya le nuiyo miya saong da ke ke ni nui si jin jia dwa ye. Ni ba ye biyo ta lu ho ba inya biya ma lu da ye li. Alam aku bawa ani, nui tenan siyo aci mian ane. Oh, ngaruh macam apa ye tenau? Turu ayah tabio, dia ngaruh pungkai jenah poli. Aku bawa ani ye,
ชินเลยชงเดียชินเลยมูหนุ่ยบ้าเปียวเปียวอันนี้โยกะเล็กแค่มาไม่เข้าใจจังหนุ่ยตบหัวบ้าไปตัวโตไม่ใช่แม่เนี่ยชินเลยปุ๊บสู้นายตีมูยี่เจ้าเจ้าตัดจีท่าจุดเดียวมีอะไรอย่างงารู้ตามีนิโยไว้ในสัตย์เดียชินเลยยันเนี่ยพี่อมยมยมตุยพี่อันนี้แหละหนุ่ยน้ำเลยมาหนุ่ยเป็นร้องงามาเลยมันเลือกผู้บ้าจีเลี้ยบ้าเจ้าเอเชนเนี่ยนิโยเอเชนพี่ยังไม่ปีมาเนี่ยลุลุลเล่นนิบ้าสีลาเนี่ยนิบ้าอีตัวเจ้าท่าเลยมา
nui pa mong jo ba u. Po su ba, tiya ni o chai ni yaare. Shoo ba le mandi nai me ta pyo mi ye. Mi nui mi na mi lai tai, tiya shoo ba o apya ni na po la ga, khan sa ni yaro me. Me yu ba, ta miya te me me kao ma. Da vi me, chano wa nui lo ka e ni te te, me kli miu be ta po cha ra. Eto wa, shi sui ko, to ta ba shio pyo ni ke de, akku ro, to ta ta ku ta shi de. Minuya shuba ma shire isha alongu luyu nere. Pepeiro wale di lube luyu talu aku tiyo le luyu piane. Shouyi ne patepi minuye tara u lakhenpi me e shouyi tkure gabe mawaii ma mahota. Nuye tune sakara ho tisha ma piyo buba u mama ye. Ma piyo bubu piyo bubu. Nye tu u uwisha ngata ma piyo jen. Hoke ba. Mami, saindwaro me su. Hote atami. Minuye tkare laike. Tame, nui tine si di. Doni si ye sama piyo ne suye a jiyama, nui besari a tali peita lai di. Tine ta diye la ma toa mi yi, uruye si di nao, so ga lai tudu miya pshin ni mila. A piya ni jia ni yae, eni ye shen piya ta ni jiao, nui ta piya cha mi paai. Di ni di ni gong sai ni ma wei a chen gong ya li me lu, dui ta lai bi mi, eni igri ga fong sa la ga, u mao ji u ma nui u a jiu lu lai di. Ni piya lai toa lai do. อันเจ้ยเปียวหลายอันนี้ยะนั่นน่ะเลยเต้นนี่เลยหนุ่ยน้ำมาทะเลแก่บ้าเมย์ตอนนี้สิบ้ามาทำแบบเปียวเว่ยเต้นเสกนี่มีเลยนั่นนี่ก็ขอท้าบุตรด้วยท้าเปียเมย์อีกรีย่าฟงเสกหลายมีหนุ่ยเส้นอายานี่เส้นที่เต้นนี่สิเลยเจ้าลุไล่ไปกูมีอะไรต่อมีอย่างกูเชิงใจขอท้าลุไม่ยากหรอกมีหนุ่ยฟงเสกเจ้าจ้ามาบ่ฮู้หรอกแต่เจ้าลุตอนนี้สิเนี่ยดูสิเนี่ยอีกรีย่าเมียมีหนุ่ยน่ะลุลุท้าที่เมียละ อันนู้นเราอยากเอาเลยมีหนุ่ยพามาไม่好ไม่好嘛มีหนุ่ยตอนนี้สิอยู่จ้าพ่อเดชชาท้าบงชายด้วยแม่มีหนุ่ยมะงาจังก้องก้องตีเสียไหมสิที่อันนี้จงวันนี้ไรเจหนุ่ยก้าพ่อทายแต่เพียงชามีอยากข้าข้าบ้าอันนี้ย่อหนุ่ยอยู่ตัวตาเพียงนี้ก็ไม่อันนี้เอกรียาเลยไม่รู้ตีตัวเลยไม่พอใจจีกูมาอีอันนี้เอกรียาไม่รู้ตีอะไรหนุ่ยตีเนี่ยไม่ตัวไหมตีเนี่ยเสียกูเลี้ยไม่สวยบ้า เอ้ากูเลี้ยวฟงแล้วสะดวกกูเลี้ยวไม่มีอยู่ฟงใส่แผ่ไม่รู้อ๋ออ๋อหนุ่ยใส่เท้าชกทวินนี่ใช่ปะปารู้สูอันนี้ฟงเสื้อเท้าจริงอ่ะเต้นแรงจริงมาหกตีปะกูใจลังมาเต้นแรงสาบีพี่เจหนุ่ยจู่ตียาละกูมาอีกปมแม่สูกูเลี้ยวจะหนัวประมาณเลี้ยวนายเวจูปุ่นเลยดิตาเจ้าเต้นแรงเสียมาดูรูไม่เชียเท่เนี่ยเช่นไหนเนี่ยว่าเต้นแรงไม่ตัวเก่งหนุ่ยเต้นแรงเว็บปูจัดเจหนุ่ยรู้ยังเชียต้องมาเสียงแกเนี่ยหนุ่ยจ
ไม่ใช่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 ไ
ที่บ้านจอยสันเวนเดียวที่แดนชาทากาขยันยอมยามาวันเสาร์เพื่อชาติฮะที่แนนเอวอลอร์จีเว้นตัวผมเองอพอว่าแม่เสียดีว่าเปลี่ยนเสื้อจีที่บ้านเปลี่ยนลายมีเดียที่บ้านเอ็มมาไม่ใช่ยองชาติบ่าวเลี้ยงในเลสัวกูมาวิชัยท้าเปียปงเนี่ยเป็นฟงเย่เอเบนเนี่ยมาต่อเครือข่ายฝ่ายเดียวเวลามีบ่ายจะบอกในชีวิตชาติเย่ที่บ้านรู้เอ็มไม่ชอบเขียนไม่แต่งคู่มาก้าเศร้าเนี่ยเป็นที่วางไว้ส่งเพื่อ กาลากูมีอะไรเนี่ยปงมาทุรงาไปยังจำติทุบปงกูมีอาชีพใหญ่ทามีเงี้ยเชื่อผู้เจริญเส้นสามีเป็นเมย์และดีมารอมาเพียบเพียบต่อแค่ติงทามีเงี้ยที่เป็นไอ้หน้ามามีอยู่เพียงไรผู้เงี้ยชาติโกเพียงด้วยไรยัยอีชายามามีตัวบริษัทเสียบุส่งเพียร์ชาติที่บ้านด้วยชาติเนี่ยเชื่อผู้มาเพียงไรแต่จำมามีอยู่สานักข้าชาติอาจารย์เพียงไรเป็นเมย์ชาติกาต้องมีเอเชียมาฮอลุมามีอาเพียบเพียงไร
อาม่าพี่ตัวสาวชาติก้าที่บารุสิโอปูขันไล่ยาเจมีตัวเบี้ยเม่มาสู้ลาบ้าที่บาตบอจามียาก้าชาติมูเบ้ตัวเบี้ยเม่มามียาชาติกูช่วยมาพี่ตบอจ่ายปมยาบ้ามามิโอกระโดดเลยเมจิโอกลิมาตัวเบี้ยเม่เส้นนั่นเองตาตบอจ่าลุล่ะที่บามามิโอเกาเนี่ยมาพี่ตัวลุมาขาเลยมาขาเกี่ยบ้า แต่จะเสียดามาตีจังสาวเนี่ยแกดีบ้าจะจอดชาติมามาเฮียประตูเนี่ยมามาเช่มามีอยู่เลยเสียไม่เสียเสียเจน่ามูที่บ้าจะย้ายหนีเลยโพสสิเวโอเคที่บ้าต้องอีเส้นสามนี่รอไปสิเวจะตัดเสียเนี่ยท้าไรเจแล้วเราเสียเราเอาลูกกาตานี่มาเจแล้วเราเสียบอสก้าขนาดไปพี่บ้าเมนุยเอ้หนุ่ยกูอยากสามีที่เนี่ยไปแต่เจน่ามูหนุ่ยมาตีจังสาวไปบ้า หนุ่ยสก้าเวชินตีตัวละมาเส้นสานัยอะคือหนุ่ยเอ็ดเวเดทูลูเนต้าบุเวเนบุเอ็ดเวชีเดหนุ่ยบ้าเจ้ากูข้าก็ตีดีพี่เนียเลยจนเราหน้ามเลยนะหนุ่ยอาศัยอะอะลูไม่มาอยู่เบมุกูเจ้าเทวเวหนุ่ยอาเซงานี่ยาบ้าบ้าหนุ่ยสก้าโอเทนน้ามาเท่านั้นพี่เจ้าเนาตาช่างพี่มีเดหนุ่ยสก้าพี่นายบุอาชานี่มีชีบ้าเจ้ามาสูเลหนุ่ยอะบุเวช่างนี่เอ็ดเวเทนน้ามาชิวป้าตะแก่แก่ แต่แล้วเจ้าสงสัยไปสอยลาสักในเมียหนุ่ยตู่มีจีนายบุอะกูกูอยากสามีที่อ่ะหนุ่ยผ้าพิเศษเจนี่อะไรหนุ่ยอยากกูอยากสามีที่โอเคเลยไม่เข็นเจนเลยโอเคเลยไม่เข็นเอาตาเลยที่ได้อาจารย์พิจารณาไม่ชิวตาเจ้าหนุ่ยผมตีเจ้าสาวในปีลอยจำละกูยังไปเจอยาวปีตาไม่เคลียวปาลุ่มตีเจ้าสาวในลอยจำเลยหนุ่ยเอหนุ่ยอยากกูอยากสามีที่เนี่ยวุ้ยเนี่ยเจน่ามูน่าเลยไปวะ หนุ่ยยืนเนี่ยยังกูอาณาลาตุลุยันหน้าบ้าทูปูลายายตัวต่อทูนูฮะอาเมชอดีหนุ่ยมามาเนี่ยตุยมาเกวี้ยเจมาหนุ่ยสวมโยเจหนุ่ยก็มามารูเบมุตีได้เข้มงวดเลยดังมาปีนั่งละหนุ่ยทูนูจีบีอาณาเสกตัวตัวลามีเดตีแทนยืนเนี่ยเลยหนุ่ยอาณาชาลุอังวยเปียเจเนบีเข้มมาเอหนุ่ยกูอยากสามีที่อยู่เข้มมาเอจีซูเจมาเอหนุ่ยเอ เทนทูมาเนี่ยนายช่วยพี่ตัวก้าหนุ่ยเล็กกูมาสักเนี่ยเสียอยู่กันในมีเดหนุ่ยเล็กกูหลบอ่ะคุณพี่บ่าวหนุ่ยอาณาโลกเข่งเข่งเป็นแม่เทนเตะชาติเย่ตัวต่อเลยเทนพี่มาส่งพี่มีเดหนุ่ยก้าวอันนี้มีแต่ขาแต่เพียงชามีเดที่นี่ด้านนี้เลยหนุ่ยอาจจะจอดตัวนี้เจ็บกูมาวิ่งหนุ่ยอยู่บ้านกูมาไม่มีเบก้าตามาวันนี้รู้จอดเย่มาห้องเย็นหนุ่ยเช่นนั้นลูกก้าวมาพอนายพี่นี่ยามเออีกเนี่ยเวลาเรา สกับพี่แต่งชุดจ้าเลยยากะอันนี้เอกรีย์ชีแต่หนุ่มๆกูบ้าจ้าเลยยากไปฮะมามาพี่อะไรบีหนุ่มเงียะอายาวันตาจูสุโรเจ้าจีเนสงะเมื่อสิวกับปลาไหลมามีตัวแค่จะจอมาเอชุดตาตาแต่งะแข่งด้วยพี่เนี่ยตัวเอเกษรลุนามาเข้าไปชุดมาเอาหนุ่ยเนี่ยจะเอาแค่ผู้มีอังเป็นจีนีมีเลยตัวมามีไม่สวยแต่มีเลยจีน่าหนุ่ยเลยจ้าตาเนี่ยเงียะเลยเป็นแผลปังไหลแต่มีเลยติดแค่เส้นเนี่ย จ้าตาเนี่ยเงี้ยเนี่ยเลี้ยเป็นแผลปังไหลแต่มีเลยติดแค่เส้นเนี่ยตัวอย่างวันตาไปมามาหนุ่ยอยากติดแค่เชื่อเลยเจสุว่ามามาหนุ่ยเนี่ยแค่ตัวไม่เพียงเนี่ยปลาลูกสูตรทูมาเอ้อจีสุสุมยาจังมาหนุ่ยอยู่ใส่จีนี่หรอหนุ่ยมันเนี่ยจะปะมาจ้ามาอุ้ยก้าแต่งจ้าไรเจ้เฮ้ฮันนี่มาตัวอย่างจ้าบีเนาะติดแค่เส้นเส้นไรตาเฮ้มาจ้าเกล็ดแท้ตัวแม่ตัวโตตัวมิวเนี่ยมันจะเข้ายากแต่ละ สัญญาพี่เอ็งที่บ้าพี่เพลย์เจที่บ้าพี่ไม่เพลย์ไปไหมโดนน้ำมันทุบบ้าหนุ่ยอยากรู้เนื้อทูมาและแท้ตัวแม่สวยตีจ้าทูนี่ยามาเบจะตีตีนี่ไม่ไปน่าเลยมาเลยทูสกากะเป็ดจีแท้นี่เองที่บ้าชาติกูจีไรต่อที่บ้าใส่จีนี่ยานี่ดูเลยไปยังจังมันตีชาติเย่เมียวนี่ฮะอัตมาบ้าเบวันนี้เช็ดแต่นี่ไปที่เนี่ยที่นี่กูนี่ อุโรจะเองตาลงลูซงเนี่ยนิสุเลมามาว่าไปแย่ใจอารมณ์เสียอัวที่นี่ยอดตันเองก็เองมาไปชี้เนี่ยปงมาอามาติดแค่เสียงโนมิตาสัวนี่แหละสารสามเอสัวจ้าหนุ่งเงี้ยเนี่ยหนุ่ยมันเนี่ยสอดทากาเสียพี่หัวใหญ่เช็ดเจ้าเดนี่ยามาเลยอันนี้เอกรียากุญยี่ปีเลยหนุ่ยรู้ไปลงไล่เมสุตอนเลยอันนี้เอกรียาอามาติดแค่เสียงโนใจกูติชากรายสิเซนเชมาเลยเนี่ยมันเนี่ยอามาติดแค่เสียงยาตอมโมชงมาพี่เนี่ย แต่ยังเราอุเนสกาทายพี่ก็ชิมอันนี้ป้าป้าอีเนี่ยอ๋ออารมณ์จังสุนีตีเนี่ยหนุ่ยป้าป้าสิอารมณ์กูบูตัวเราอามาติดแค่เส้นจังพี่ก็ยังไรอุเนยังยังเนี่ยก็อัดตัวอัดตุลาตั้งยังเช่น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 อุเนสิเสบูชาทายแต่ทุกตัวมีส่วนเลยมามาว่า
อ่ะสบายอ่ะอาม่ามีมาพี่เปียมาแล้วรอบีพี่บ้ามาด่าเชี่ยชาวบ้านซื้อซาท้าไปไหมกูรอที่อยู่พยองไซเปียงนาราโมลุตาเนี่ยแล้วเทปูซื้อซื้อไล่เทปูไม่ได้ป้าป้าอีพี่เอาตัวมีกูนุยอ่ะยังแต่สวัสดานาท้าวเนี่ยมีเลยแต่เพื่อนไหนแม่ตีไปไหมอู้ตัวบ้าจ้าเนี่ยมีเลยชาติไปจุ้ยเนี่ยเลยกูขอเนี่ยจ้าลาบีอ๋ออู้ป้าลุลุเลยนุยทูมาพี่พี่โอจิโร่พี่บุเร่นุยเนี่ยอุเบชีเลย กูปากูไปยามเลยลูกนุ้ยไหนมาเอ้อุปาลูนุเลยกาแฟต้องเชิญลูกนุ้ยชอบไปเมลีนุ้ยลงในสระดูกูขนาดท่ากากาแฟชอบบุบยังไงเจ้ยังไงชอบในจามูแล้วก็แต่งแบบไปท่าตัวลูกบ้าตีบ้าเชี่ยเกตเต้าแค่ไม่มีท่าเองชาติเย่เลือกชามูจีเน่ไม่เย่เต้ตัวเล็กช้างหนุ่ยเน่ไปไหนไล่เอลูดิวกิโยตัสไลลูนี่ปงฮะอาจีมาเลยยาเสียบ้า ปาลูโลเสียหน้าปาปาลูกสองเด็ดเจ็บจริงแต่สองคู่กูอายุสั้นเองป้าเวียนเชียวไม่ท้าแต่ดาวที่ป้าตัดที่ท้ามีเลยปนเด็กก็กลัวเลยอ่ะชาติกูไล่เนี่ยละนุ้ยเลี้ยดูแต่งกันเองที่แต่งเองเจ้ามานุ้ยรอพี่พี่เอาไปนุ้ยยินทายอ๋อตัวเดียวไปละใช่นุ้ยน้ำเลยอ่ะจะอู้พี่เลี้ยชีมีเลยอู้อะไรนุ้ยไม่รู้แต่เจ้าแม่แม่ใส่ที่เนี่ยจะนุ้ยอาชีพนุ้ยไล่เจ พี่เปียวเรียกตัวเปียวละไม่ใช่ว่าอู๋อ๋อที่ป้าชาติเปียกาแฟอยู่ไม่เปียวไรเจ้อาจจะทั้งผู้เลี้ยงกูไม่ใช่อาจจะชาติเชียร์เนี่ยมาตาชาวเลนเล่นนู่นเลยมีเงี้ยนุยอ๋อไม่รู้ยามไรไม่เลยป้าตีเจ้าเลยเซลูชาลากูเทนไอปูกาแฟปูพี่เปียพี่เปียพี่เปียเนี่ยมีเงี้ยอู๋อามาติแค่สิ่งเนี่ยเล็กเท่ามาละนุยสกาวิยาซีจอดตามแม่ตีเงี้ย ตัวต่อที่เชียงสิงห์พิมพ์ยานี่ยามูอ้างวิ่งมาไม่ไล่เจ้อุปการบ้านยังจะตัวเราเจ้าหนุ่ยอู้เล่าชีมีเปียเน่ที่จะข่าวอู้หนุ่ยบ้าอาชีพมันเลยมีบ้าแบบเชี่ยมันเน่และเทพเชี่ยแม่เชี่ยเน่หนุ่ยในลงตาลีน่าเจียนตัวเอ๋ตัวต่ออันเนี้ยเงี้ยตาเปียวองตันเนี่ยเนี่ยท้าเปียอันลูกกูพี่เลี้ยงผู้ตาเปียเน่ตาโซอู้อามาติแค่เสียงเชี่ยละแต่ส่งเดียวเน่และเทพบุเชี่ยสุรามันรู้เอ๋บ้าอู้ ว่ามันเชี่ยเพนเนี่ยมั้ยป้าเจ้าและฉันนี่เอามาเลยแต่เพื่อนก็เอามาเลยอาณาเสียตัวบีเม่เนื้ออุ่นเผ็ดจ้าจูชีเบลเม่เนี่ยเจ้าเชิงตัวใจที่ได้เสียตัวก็เอเดวิชาวลามาอู่เอเชียเขียงเอเขียงเอทรัตไว้เทสานอว่ารู้เลยอยากรอเชื่อไปเหี้ยเอียงเอ็งตัวเนี่ยกว่าปะอันนี้ลุลุเป็นเส้นสานี่ละอุจิมาเอ๋ชวนน้องๆสกาวจ้า อารมณ์ป่วยจ้าก็เอาชีมีเดทุกแค่สิ่งนู้นมีตาสูงก็สิวายตัวมาเหยียดจมูกมามีอ๋อเสียงอ๋อทำไมเหี้ยมันเจ็บปะโอ้กันผู้ชายกุญปูตากันดีอารมณ์ลูกผู้ตาผู้เสียเปลี่ยนพิจารณาจังไหมไม่กล้ากี่สาวปลุกลูกผู้เสียนซาทาเลยแต่เราเสียงเนี่ยที่ป้าแต่ไม่ใช่เลยเปล่าไหมเนี่ยตาอารมณ์เข้มยามยาสัวแต่ยังจะอันยามยามเชื่อมีพิจารณาปะโอเคที่ป้าป้าจะขอมาคุยมาพิจารณา ดูจีบีพี่คนนี้ยากุเลยอายุเต็มสายพี่อดีตตามยานี่มีเลยเสียงที่บ่าวแก่แค่นี้มียาจ้าวพี่เจ้าที่บ่าวบอกว่าแต่จะจ้าวจ้าวไม่ใช่ละมาที่บ่าวตื่นมาเอาตัวพ่อมาจ้าแม่ตีไปไหมที่เราที่ไทยไม่หนีไม่รู้ไม่เที่ยงแค่เจ้าไหมสิว่าอีสั้นๆแล้วใช่ยาเราไหมเอาเราไม่จีเลยยาบ้าเอ้เนี่ยมียาเอ้ก็ชอบกันเส้นสามนี่เนี่ยเสียงก็ฟีแควกับกันเองแค่ปุ๊บปุ๊บพี่อะไร ที่บ้านเลยเสียงเล่นจีมีเลยเสียงยันน่าแค้นซาจะไม่ใช่ที่นี่เลยนี่มีเจ้าเงาเนี่ยเล่นเท่าไหร่ละสอรี่ฮะใช่ไหมงาไปกันเลยเนี่ยสิว่าเสียงไม่ดีทายนี่มาตบหัวใจเนี่ยตัวเราไม่ใช่หรือเปล่าเสียงทุ่มเงินกูไม่ไปที่บ้านไม่ได้เอาเนี่ยเขาพี่ไก่ทำมีเลยที่บ้านตาตบหัวใจตัวเองเสียงแค้นซาอย่ามาติดใจวะตัวตอนเนี่ยตัวกูกำลังเสียงสาบีที่บ้านว่าไปเล่นจีมีเลย ใช่เลยเสียงอ่ะแต่เออเจ้าเล่จีไรตาเราเนี่ยงานเล่นแท้ออกมาละตัวตีละเนี่ยตัวจ้าเนี่ยไหมตีหน้าผู้งานเลยพูดพี่เอาผู้อัดเรื่องไม่ใช่หรอแต่ลงตาเนี่ยมามีสูมามีอยู่ไว้ช่วยมาที่บ้านจีบีเสียงพามาพี่แม่พี่เจ้าเป็นยิ่งจะตัวมีไว้แม่พี่มาพาพี่นายแม่มาตีหาเจ้าแกสิแม่ยาวตาสองจียาไหมหนุ่ยเอี้ยมว่าอู๋ละแต่นี่ก็ใช้ยังมามาพี่นี่ตัวเว้ย เชี่ยงจีเนี่ยบีว่ามาเอ้มามาหน่อยหน่วยที่จะได้ด้วยเสียงยานี่ลูกเสียงพี่อาชีมามาหน่อยอยู่เปล่าเนาะโอเคป่ะหน่วยสายเสียงยาวไหนแม่พี่นี่เลยอุณหภูมิมามาเสียงและเทปไว้ฮะเช็ดแต่แม่ไล่ปีพี่เจแม่จะมาส่งเสียงคงมีเยอะเจ้ามาสร้างเงินเนี่ยสติโนมา
เพื่อนเล่นมาเปลี่ยนเปลี่ยนกันยังเอาพามาทุเรามาไม่เข้าป่ะทุบไปยังอันนี้เอกวิโรเอ็มพีเอ็มปูเมชินุตาสามโยนีไปมาหน่วยหน่วยเสียงเปลี่ยนเนี่ยตัวเมลูกสาวเลยสิเดี๋ยวอีอีอาจารย์นักข่าวมาเปลี่ยนผู้เรียนหน่วยฮะอาจารย์เปลี่ยนผู้เปลี่ยนแล้วอาจารย์เลยทุสันตะลูกแค่สามีเนี่ยหน่วยอาจารย์สมัติเชนโนราเจ้าแกบ่าวเล่นสามีเนี่ยสาวน่าเชื่อเป็นเนี่ยตัวทุบเปลี่ยนผู้อาจารย์เจงจูสามีเมอาจารย์นี่ตา ที่เนี่ยเนี่ยเชื่อกันเพียงมาทายน้องพี่ลามีอนาคตกูด้วยเนี่ยมีเลยอาชีพสุรายุบัวเรียอภิทูลัยปุ่นเส้นสามีเลยเป็นอุปยานีอเวโซทวีปงเฉียงยามีแต่มาไม่เห็นอู้มีมีอะไรข้าสารจะดีอ่ะอาทิตย์เดียวเปลี่ยนเลี้ยงไม่พอลามีลูกหนุ่ยจะยุบมีไปหนุ่ยสิ่งเนี่ยอะไรพี่ชายชายเชื่อมือเนี่ยเนี่ยดูยาสามีที่ฮะหนุ่ยเป็นลาทายเนี่ย หนุ่ยกูไรเนี่ยสกามพี่เจนเซมชี้หาเจ้าพามาเปลี่ยนมาพี่มีไปเด็กเด็กนี่ตาไทยนี่มีเลยกูว่าภาษาไม่พอจะจำโมเชื่อเพื่อนรู้ใช่เนาะแต่แกรู้สกามพี่เจนเลยกูพี่ว่าน่าทำบ่กูรู้ประเทศมันเนี่ยจังว่าโหน่าเนี่ยมาศิลากูบุ้ยอเมซูเชื่อกูรู้ไม่ยากเลยศิลาเลยอตีแน่นะกูรู้ว่าเราก็สารลูกปีกูจะอะไรมองคนเที่ยวขอตัดที่ไปยานะดูดีอันเนี่ยจ้าเรา ผู้กองโจ้ไม่รู้กูรู้ช่วงนั้นเที่ยวดีเอร่าเป็นการเดินทางบริเวณนั้นหรอหนุ่ยกูเชื่อไปกูก็ฟินแลนด์แล้วไปเลยจ้ะอาซาเชนด้วยบุปผีไล่ตาเราจะหนุ่ยตัวบีพามองเจ้าหน้าพี่ตัวนะเอเทียหนุ่ยตัดที่ฐานไล่จีเนมีจ้ะจีเนมาหนุ่ยเนี่ยเข่งเว้ยจ้ะเอจงว่าติดชาลามาจังแม่เลยเอาเช้าวันเอกูว่าหนุ่ยคุณลูกปีตาหนุ่ยกูจะไม่มาเข่งเจน่ามาห้องแม่เลยตีไปเอ กูไปกับหนุ่ยนี่ยากแค่เอาเนาะเราไม่เก่งเลยเชื่อใจกูหนุ่ยน้าเลยมาเลยเช่นเดียวกันยิ่งแต่ตัวมีเงี้ยหนุ่ยอาเที่ยวพยองพยานราจังเมย์ปลุกลุยยามเลยหนุ่ยปูปูปีอ๋อตบพ่อจ้าลามีเงี้ยในวันนี้พี่เป๋เมย์อู้ฮ่าก็เชื่อเดียวมาเมาหมาพี่เป๋เนี่ยปองแมนตาเด็กจะใส่เมาเนี่ยอู้จีไรจ้ะแต่พี่เป๋มองหน้าเป็นเวียนจีอ๋อจีไรพี่หนุ่ยพยายามหนีมีเงี้ยอู้นั่นแหละเชื่อเดียวมาเลย ทีแรกเนี่ยอุตวานี่จ้าวะเอซี่โมเชมโชคเหงาเด้หนุ่ยเสียเถอะตัวเป็นมาจูเตียงลูกแค่สายาเป็นเมอุปยอร์เลยพามาพี่มาพี่เอไปยังแต่สอบเช่อะลูกกับบอลลูนี่เลยแค่ด่าละแต่ยูน้ามาเลยเนี่ยไปเนี่ยชีบีเมหนุ่ยจูซานลีลานี่มาเอแต่ที่อาเช่ก็เชมยูเมฮะหนุ่ยไปกันเนี่ยสามีอุปพามาพี่เอได้จ้าว อุปยอดมีเอาตาเปลี่ยนเพียบีเขาเนี่ยนี่เลยเชื่อใจทุกอย่างตัวไอ้กาจ้าหนุ่ยกูเลยเชื่อไปกูง่ายแค่เนี่ยอุ้ยกาเสพเปลี่ยนหนูเป็นเมย์หนูไม่รับปะป้าพี่จ่าเลยฮะกาบมาเนี่ยเนาะกูเส้นจีไหลเอาเมย์อู้กาป้าพี่จ่าเลยหนุ่ยมันนี่นายเป้เอาเส้นมีเนาะกูเลยไม่ติวสับเปลี่ยนเสียข้อมาเทนเนี่ยเจ้ามาไหนมาพี่จ่าเดียวฮัลโหลกูมาอีจะนอนกาเปลี่ยนเนี่ยลูกจะลาจีเปียวเลี้ยงลาเปียวเนาะ หน่วยเอ็มพีเอ็มยาวเฉียงมีไปละการให้ถ่ายเนี่ยตัวรู้ขนาดส่วนใหญ่ไปป้าพายรู้จังใจยาเมทเนี่ยเข้าตากูฟงอาเมชิโอชาติฟงในข้อจีละโซนาราฟงพี่เนี่ยไปกูอาเมชิโอส่วนหน่วยจ้าเลยยาทุเซนตัวเป็นเมย์เดนิโกอาเมตุยยาเอพีฟงจีเท้าเช่าตัวนี้ยามุอากงตัวเป็นนายจ้าเป็นพี่ดีเลยเจ หนูกาเลี้ยงเวทไทยไปฟงขอบุพเพลายจ่อฟงนั่นมาดีไม่ชิมันตัดใจหนูก่อนจะมาอันนี้เนี่ยไม่ชูบ้ามาเหนื่อยเนี่ยใส่ฟงนั่นแม่เลี้ยงกูตาชีเลยโหอู้เอฟงนั่นแม่ลุยอะไรหนูสีฟงนั่นแม่ไม่ชิลูกูเลยลุยไม่เอาอ๋อปลุกเราจำเลยอู้เป็นฟงนั่นแม่ลุยอะไรอู้ว่าหนูจีบีเขายังพี่เลยหนูเขาทุบตัวมีกาเอาในข้างพี่ไก่เลยเจ้าสู้หนูอันนี้เนี่ยฟงใส่ไปอยู่นั่นแม่ตั้งไรบ้าไหม อันนู้นไปเล่าจาระบ่หนุ่ยอันนี้เนี่ยฟงขอไล่ไปไหมไก่แม่ไก่มันตีจาระหมดสิ่งเหล่าชาดีมีเดตัวต่ออันนี้เนี่ยฟงไก่เนี่ยหนุ่ยจะเอาส่งพี่ไปไล่จ่ออันนี้เนี่ยหนุ่ยงอเลยอุเลปีมาชินี่อาจ้าหนุ่ยอาจารย์จะเจ็บไปมาพี่เอ๋บ่ตัวต่ออันนี้เนี่ยพี่ไปไม่รู้สึกฟงชาตัวมาหนุ่ยแต่เป็นชาไล่เจพี่เนี่ยบีละสองอีกว่าลากันกาสิบหกไม่ได้เช้าวันอู้พี่มามาหกดาวเอวไปสานี่บีละ ที่น้ามาจีจาระใส่ในไปและชีบมาปูหนุ่ยไปมาสาธิบ่าวอู้มาสาธิเลยชีก็ตักทาร์ไลไปสาแข่งลูกเขาชีเอชาตาจำอยู่อีเปียวเนี่ยเป็นเมหนุ่ยอาอามุแม่แม่ตาทาร์ไลเจมาจาร์ไลหนุ่ยตัวว่ามาแตงอ่ะเอ็งไงไลเอชินุละสองอีกว่า
กูเลยไม่พิมพ์เนี่ยเช่นนี้หมดที่รู้รู้ว่าละหนุ่ยอันนี้หนีว่าหนีไงอูหนุ่ยน่ากันละนี่ยายอูยังแต่เลยไม่เชื่อมาเล่นตาจ้าเนี่ยยายหนุ่ยเสียด้วยอามามาจ้าเก่งอูยังฟงตาจ้าไล่เจ้เอ๋เปล่างาคู่เว่ปะกูว่าอับยาแล้วมากาละอับยาเปล่าอูอากูเปล่าเนี่ยเว่เฮ้ยเด้งาเนี่ยชาเด้เนี่ยเอาเด้ตัวเองดูเนี่ยละเสียบัวละเฮ้ยเอ๋เปล่าเนี่ยพี่ตาเว่ ที่บ้านฟงชาไล่ไปไอ้พี่นี่ชาเด็กไปกูเล่นจีไล่ค่ะแต่เชื่อใจชาเด็กเชื่อเชื่อสอนชาเด็กเต่าไทยช่วยผู้กุญเชื่อสิ่งครูพี่ไล่ค่ะพี่จะยังสอนในการสกุลโนบีทุนยามาพี่พี่แม่แม่มาถวายลาเกเรก้ามาพี่ตลุฟงอะไรอาชีเร่ชาเด็กกูจะไม่เล่นท่าเจ้ามาไอ้ฟงนั่นแม่กูอยู่มามีอยู่ยันนั่นแม่ป้าไอ้กูอันลุยชายตัวต่อจะไปเล่นก้ามาที่จะยังสอนทามีเร่ตาเล่ ชาติกูอภัยเต็มที่ไปเสียเสียมาเสียเสียต้องปวดหน้าปวดหัวช่วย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 เส้นพี่ตัวเจ็บไปแต่เลยผิวเส้นลุ่นเนี่ยชาติก็เลยสาหร่ายไปอะคุรอมามีอยู่เล็กแค่ปวดตาเจ้าหน่อยแต่จะเสียเสียนายที่บ้านเชียงจีอาเจ้าติดในลงเล่ากูผิวไหลปีน่ะชาติไปกูเล็กอันนี้เงี้ยผิวเพี้ยเพี้ยผิวเพี้ยไปแล้วเจ้ามันได้เพี้ยสวยเนี่ยเจ้ามาอะเปียงเลยเปียงเลยนี่แม่แม่ ปฏิเย็นนุยาร์โรซีเอเชียเจ้าเนี่ยใช้สอนไอพี่นี่สิลีเลียนี่มีข้อพูดจีไรต่อไม่เชื่อเนี่ยมันน่าจะก็นุยมันน่าเขียวจูซูนี่เลยปีเมื่อเว้นเชียวแค่จีไรต่ออุยแค่แม่ตีไรยายป้าเจ้านุยตีได้เช้านี่เลยอาทิตย์แต่เส้นสาจีไปไหมอาทิตย์ยาช่วยไม่ละไปรู้เอวเปียกนี่เลยจุ้ยจีอย่างเลยจุ้ยมียาจีนุยป้าเว้นเชียวแต่ที่มันมัวเว้ยจุ้ยมียาเนี่ยสิโนบีละไม่น่าเตะไปไม่น่าสารละสาร มันนี่อะไรอ่ะป้ามันไม่ใช่อะไรอยู่มั้งล่ะหนุ่ยเป็นลูกดิวปีมาจบยังไม่แม่น่าเชื่อเต็มที่ทำไมสาแค่ลากะเฮ้ยหนุ่ยกูแล้วแต่เชื่อเต็มที่ทำไมสาแค่สีทั้งหลายอ่ะอู้ว่าเลยประตูมาไม่จุดใช่ก็ฟีเจอร์ทับไปเลยอู้ว่าเด็กเสกยูใส่ไปนี่ก็หนุ่ยจีนูมีไปไหมแบบเชื่อเต็มไหมจุดจอมีกันยันน่ะจีมีเพียงเลยอันนี้รู้ยังมามีอะไรแค่ไหนมาเจอที่ฮัลโหลตัวไปอันนี้นี่ไม่กังหลูละ มามีอันนี้ก้าวหนึ่งใช่ไหมก้าวหนึ่งหนุ่ยเมื่อเช้าไปเมื่อตัวเองเส้นมาสู้เต็มที่น่าจะป้ามาพี่แม่ไม่มีบ้างว้าวป้าลูอารมณ์ตัวตีอะไรชาติกูพี่แม่ตีชาหน้าทางเนาะว่าเลี้ยงเนี่ยทำไปพี่น่ารอหนุ่ยอันนี้เงี้ยจุ้ยผู้ตัวเองเอ็งเนี่ยมาป้าเป็นหน้าเนี่ยชินีมาเลยสู้ไปอาทิตย์แต่มาจุ้ยเนี่ยมีเดียดีจะไปเต้าจานเนี่ยกูรู้ช่วงเดือนแล้วแม่ทูไหมเอร่าอ้าวหนุ่มท่าอุ้ยเนี่ยมาสายหุ่นเลยห
ยังลงมีสันนิบาตผิวเฉยยาเลยอุบัติวันเลยน้องนี่ยาเนี่ยมาจู่อาเจ้าหนุ่ยจะดูบ้างมีช้างไล่เจ้าแต่ยาเรนเนี่ยไปผิวเฉยตัวเลยหนุ่ยน้ำเลยนายเมฆเขาชอบนิมิบาร์เลยนี่ยังอ่ะตาอุจาร์พี่นิมาบ่อันนี้เอกรีย์สกัดแต่เจ้าหนุ่ยเลือดหนุ่ยเลือดแดงเนี่ยบ่หนุ่ยอันนี้จีสับจู่ลาบีเมฆอากูอุเนกิสาเจ้าอันนี้แท้สองตัวพี่เนี่ยหนุ่ยไอพี่บีเปียโนลายเจียสับบีบ่ายเด็กคนลงยังเลยตัวเลยไปรู้ว่าเนี่ยไ
ตัวเองไม่เลยมาลูมาพี่นายมาปาลูสูอันนี้เน่งกูเตช่าพี่ค่ายท่าเจนจ้าเมอันนี้เอกรีการอหนุ่ยอุดเป็นเราสักคำมาพี่ว่าอะคูพี่รอเลยบุกันแล้วหนุ่ยจีบ้ามาม่าเสียงเลยหนุ่ยอันนี้ไม่จีบีเมปามารอมาพี่ว่า อุณหภูมิช่วงเดือนเมษถูกกันเมื่อเราส่งจุ่ยเช่นช่วงตาเช่นเรื่องยาพากูช่างแม่เมติช่างตัวมีไปอุวารอหนุ่ยรู้เรื่องเมษถูกปีน้องนี่มาเบอโลกิสาจะขี่ตัวใหญ่อะคุสูจะเป็นเจ้าหน้าจีบีหนุ่ยอุณหภูมิตาและเทปเชื่อตัวเบเมปามารอมาเปลี่ยนเลยเบเช่นไหนมาอุยเอเข่าหนุ่ยเปลี่ยนชื่อยาละกันเลยลูกอะกงเช่นไหนมาไม่ยิ่งยาสาบาสาเจนเลยโหดละว่ายี่ตัวจุ่ยว้ามูลี ไอ้หลานนั่นเนี่ยช่างเวล่ะกูจะยาติดต่อชิโยมามาหอบปุ๊บใช่ปะแล้วพี่พี่เวล่ะห้องไม่มีพี่อยากทำอะไรนี่แบบเช่นน้องนุ่งเงี้ยเช่นไรมาดังนี่อ่ะเวอันนี้ยานิ้งอยู่กับพี่ลาร์อ่ะหนุ่ยเขาเนี่ยพี่อะไรคะยาสาสาวอันนี้แค่เนี่ยมาทั้งหลายกันเลยเจ้าเอกรีทุกลีมาลีบอมาลูลาร์เอชยานี่พี่เนี่ยพี่เมแต่แกเรียนสูอาจารย์หนุ่ยเลี้ยงมามาห้องยังไม่สะอาดเจ้าน้องละอากูมาสักการ์ดสาวพ่อเนี่ยเดือด ย่าไรนี่เนี่ยไม่เป็นยังกูเอ็มไม่พอรอบ้าทุกลีมาพี่จะเจ้าว่าเรื่องกูน่าทางพี่มาเอ็มพอเรียนเจ้าสู้อยู่เลยตัวเอกรีมาชินีไปอาจารย์หนุ่ยมามองมา
ตาเนี่ยเชื่อใจท่าอยู่หลายรูตาเอ๋อไปเจ้าตาไม่อยากตีอยู่ตาตัวมาเป็นการเล่นแชมป์มาหรอกอาชีพเจ้าลูกเป็นเสียเจ้าไปไหมตาคลีมาจังมาปีเตือสัวเนี่ยปีอ่ะคลีมาเลยพยายามมาเมื่อเราสังเจเนสัวเนี่ยยังเนี่ยยากจริงตาเอาเลยใส่ตัวมีเนี่ยแล้วแทบปีปีเจ้าขยี้ทรายเลยลูกปีอ่ะเนี่ยแต่มีเส้นเนี่ยสัวแต่เพื่อนไม่เคยจวนเลยมาเกาตัวลูกเจ้าเนี่ยตัวเลยแค่สานเนี่ยมาตีชาบะแบบเชื่อตีบ่าวตาเอาเปล่ามาบะ จอเอกรีโฟนไล่ชูบีแล้วขอไล่เจมามีพาพี่ลุเลยตาเอ็งเดียล่ะมันนี่แค่เนี้ยจะลามลุสูเขาเดมามีปาลุเลยมาหกบ่าวตาแต่มีเส้นเนี่ยเชนี่ไปลุเลยจู่ตัวจู่ลาตาล่ะเขาเดมามีตาไม่มาสิโยตาเราจะจังพี่ว่าเปล่าล่ะมาลุเทลุมาพี่ว่าเปล่าบูมามีตาเลยไม่เคยสุรามีว่าตีจู่ลุนจะด่ากูตาไปกับตีชาลีเสียงยาทามาจามเลย ตาไม่มาปูซวยตัวมีสิสิเนี่ยตาเอาไปร้องมาเท่าไม่มาหมอบตาไปตีสาเสียงยาทายาเมจีบ้าอาจารย์ได้ชี้ไล่ไปมามียาชาได้บอกตัวพ่อมาจ้าตลอดที่ยาไปเมแต่แกเรนน์เนาะตีจะเสียงเล็กอยู่ใส่ไปเนี่ยตามจะไล่เสียงยาไล่ไปเมจะไล่เลิกมันนี่เนี่ยอะไรเจ็บเปล่าเปล่าตาไม่มาที่จะร้องยันหน้าตีมันก้าวมามีสกาวกางมาเปล่าลุ่นนี่มาบ้ามามีเปล่าตัวมีสิที่ยามาไปเมตาไม่มาตีมาเอตาเย พี่ตาเนี่ยจะมีเสียงแล้วเช่นโลดีพี่ถ้ารอตัวอัดวิบูมยาวราบ่มามีชาได้กูยังสีเท่าๆจีนี่ยาลาบ่ตัวมีสีเชยยาวๆน่ารักโอ้เขาแกบอกตัวเอกรีขมยาตาตีสาเสียงยาไล่ไปไหมเอ๊ะตาไปมามียาเนี่ยน่าปูปูพี่ฟังชาไล่ไหมจีบ้าตัวพ่อเป้าไปชาได้ก็ตะเคียนยาอัดวิบูนี่ยาลาจีบ้าตัวยาเปลี่ยนเสียงเนี่ยแต่จวนนี่เสียงจีบีจีบ้าอ่านาตัวยาเอ กางกุ้งไล่เสียงสอยกว่างาจีน่าเสียดจีบยามาพี่แม่เทนเน่นี่มาตาเลี้ยไล่ต่อเนาะอันนี้โยตะคุกคุบเชลโลละมาหอบผู้อาชาเกษะงาเล็บยาไล่แม่เลยเลยดาน้ำมันเลยรอไหมเน่เน่แกเลยชาบ้าเลยฮะเอ็มลี่รู้ข้อไล่เลยเดี๋ยวเธอมาตัวเจงาเน่เน่ไปเล่เจน่าฮะเสียงอวดด้วยเตี้ยเนี่ยจีบ้าอุจิกาแค่จู่จู่นี่ไล่เจเน่พาเจ้าไล่ตาเลยพามาหอบเบา การที่อาเซียนมีเนตตาลงมาเป็นว่าอารมณ์จีจีเพียบีที่บ้านนายชาวลาบีเมที่บ้านอาชาที่กูตาช่วยเชิดตัวเองการที่อากาศที่เสพผมยาที่บ้านเนี่ยชาชาป้าป้าเพียงตัวบุขุนยิ่งลากามาแทบีเพียงอากาศที่เงาไปเอ็มเพียงยาบุเพียงลาบายเอ็งเชื่อมาหุ่นแต่สุญญานิยาจังหน่วยแชมป์ยูกังจ่อจีไลจ่อยกูมองยาสกาแลมจ่อยการที่อาจะส่งที่กูตีโยแต่การอันยังเพื่อนไรเด กาบัวเส้นอะไรชิ้นนั้นชิ้นนี้หนูจะหนูยังลงหนูจู่เจ้าตัวเองอุปยาลาบีชาเด็กกูบอกว่าเช่ฮ่าฮ่าหนูจะเล่าสาวกูไปชักกับอุยเอทุกูไปสวยกูกับอาการในเทปีกับอุ้ยด้วยชีอพีคับไปไล่เดไอ้หน้าอันยูสีพีกับอุปยาลาบีพี่จังอดีตตัวพี่ไปเลยเดี๋ยวเธอเล่าเรื่องนี้ชาเด็กกูจีกับที่บ้านจงจงตรงนี้ไปมามีโยกุอดีตไล่ไป เดี๋ยวนี้อารมณ์ก็สับเปลี่ยนไปหนึ่งอย่างจ้าที่บ้านเสด็จทัวร์มาแข็งเปลี่ยนใจที่บ้านเปลี่ยนเวลาแล้วชาติก็ไอ้แค่เนื้อสุภาพบอสชาติเองขั้วกุ้ยเลยไอ้เปลี่ยนนี่ที่บ้านแนบตาเสียชกกับชาติน่ะขณะเวทายไอ้เปลี่ยนนี่ชาติเองยันหน้าหนุนกูเงี้ยจีเนี่ยมีเลยกูไปเปลี่ยนละคู่ที่ไม่ช่วงแรงเดียวชาติเองเฮ้อู้พาลุลุเลย ไอ้เช่นมูดูเนี่ยหนุ่ยอ่ะเนี่ยลองปุ่ยท้าทายไล่ต่อที่บ้านหนุ่ยเนี่ยแล้วเด็กพักกูเสกอะไรค่ะเนี่ยน่าจะนี่แก่ตัวไอ้เดี๋ยวเนี่ยเดี๋ยวเนี่ยจะมาแค่ไปอาชีพเช่นส่งเรียนมีอ่ะประตูมาอาชีพมันเลยเนี่ยลองเนี่ยลิ้วแหวนเช่นมีอ่ะพ่อเนี่ยยังมาอุ้ยเว้นแต่ทวดก็หนุ่ยเนี่ยน่าเท่มาลายเอาใช้แค่ในใบเนี่ยลองมาปุ่นเนี่ยแค่จู่จู่อาจารย์เช่สู้ได้อุ้ยแต่ฮะหนุ่ยน่าเอกูเช่นยังสอน
nga nungya swa nungya long songgu atin pipe tami lai de da dong dong kong niye shenpa ka le apin wo bin kong twa ma de da pye pye mo tay la ye anan nui chao nui atat shu bin ma wa la ba mo ban la de lo khan sa ni ya bi me u wa hlut bi bu si sin shi bo ma sha ye pye nui wo su pha bo ton ne ga tay ti ni ye anan ni ko pong pho ni ba ye ma ma nwe u ra ma phait pu nui ye nui wo le allergy si sin lai ya lo ba အတိနေနေနဲ့အချင်းချင်းပဲလှုပ်လိုက်တာကြောင်မလာတဲ့နှစ်ပတ်တွင်နှွေအိမ်အောင်ကြောက်တော့မရှုံနိုင်ဘူးတကယ်ပဲ
หนุ่ยเล่กูพี่เน่กูโม่พี่หนุ่ยยังตาแต่ไหนเนี่ยเทียนสูเล่เลยมาม่าหนุ่ยสิช่างปังมันจะกูลาลาไม่เนี่ยอ่ะมาม่าหนุ่ยกูไรเล่หนุ่ยสิฟงเขาเลยไม่กล้าเอ้ยไปหนุ่ยฟงหน้ามันกันพี่ลูกมาม่าสิบุตรไอ้หนุ่ยจ้างมันมาเอ้ยใช่ไหมเอ้ยอะคุณอ๋อสิ่งพี่เอ๋ล่ะพี่เอ๋มาม่าอันนี้รู้ว่าหนุ่ยบอกก้าวจ้าไปเอ้ยแต่ท่านหนุ่ยแต่พี่เล่ใช่ ดีแล้วสอยหนุ่ยเองน่าพิจารณาเมลูมาเทียนทามีบ้าปีอ๋อเที่ยวเนี่ยแต่นามีบ้าตุกเขมียหนุ่ยอุปยัตจุยนิชัยมิงลาสาวเห็นอ๋อพี่ยามเองอ๋อมิงลาเปิดใจเดชาบ่าวพี่ปามเองแต่ท่านหนุ่ยหนุ่ยยังไม่น่าเลี้ยวใส่จีนีมีเงี้ยแต่น่าเสียกาวเนี่ยหนุ่ยเลยอะคุณอ๋อชอบเข้ามาเรียอันนั้นเช่นนี้มั้งหนุ่ยแล้วเท่าไรปีสูหนุ่ยเนี่ยมาม่าหนุ่ยไทยเนี่ยคงจะน่าเที่ยว อ๋อเราจะยังลากันหนุ่ยมีน่าใส่จีไม่ใช่ในเนี่ยชีวิตเนี่ยมีมีอะไรห้องเด็กกูอยากสามีเธอหนุ่ยอุ้งเนี่ยแล้วเท่าไรป่ะบีจะน้องเลยมาเพย์ฟูเนาะมาม่าหนุ่ยเรามาเพย์ฟูเธอมาม่าหนุ่ยอาบ้ามาจีเนี่ยแต่เพียบอย่างนั้นหนุ่ยชีเนี่ยยังตาแต่ไหนหน่อยมิงลาสาวใจเพย์ไรป่ะบีเอลุยยาหนุ่ยอุ้งเธอเฮ้หนุ่ยกูไรลูลูลาลาเล็กแค่ไรตาบ้า เธอพาพี่ว่าแม่มาตีเราบ้าแม่สู้ตัวหนุ่ยอยู่ไม่ใช่ไม่กูมีอาสาชีพไปไหมไปอาสกาสายแม่มาตีบ้าสกาพี่ว่าจ้าลีแม่มาหนุ่ยแค่เนี่ยขนาดตัวเล็กไหมแม่มาหนุ่ยอ่ะช่างถั่วตัวไปไปหนุ่ยพี่ว่านี่เหรอเอี้ยมจ๋อเลยหนุ่ยแต่พอใจตัวเนี่ยแล้วเธอกูเห็นชาติเราเธอน่าเจียนสาวพี่ไม่เลยตัวอ๋อหนุ่ยหุ่นเช่นละสวยเปล่าป้าเสนเกศรีไม่มีตัวเลย นี่อย่างลงได้เสียตัวใจเป้าเวียนเจียงเงาแต่เพียตาจีสูนี่ไปหนุ่ยพี่เนี่ยจะนอนจีเนี่ยไปหนุ่ยพี่วางตาเนี่ยเนาะอากูยิ่งรวยเลยพี่เซนี่เสียสูเลยเชี่ยวพูดรวยใหญ่แต่เงี้ยเจียงเจ้าเนี่ยน่าทางไปว่าไหมจีสูว่าหนุ่ยไปกับเที่ยวพี่ยงพี่ลาดิมูเทเลแต่เพียงเพียงไรไม่ไหวหนุ่ยอาตัวแต่เงี้ยเจียงรวยแต่พอท่าหนุ่ยพอใจที่เห็นแค่สาจะตีหาพี่ยังเล่ตัวมาไม่เข้าป่ะที่อยากดีมาอู อ๋อเราจะทวีตแล้วลูกชูบ้าป้าพี่ด่าเลยลูกสวยเปล่าจะนอนเลยเชี่ยจีกิซาชิลูกพี่ทวีตอะไรจ้ะชูบ้าเที่ยวพยองพี่สกัดพี่เนี่ยไปไหมอาจีรัวหนุ่ยสี่ยังยาวลากาลีซารูพี่เนี่ยตาสูหนุ่ยตัวไปเนาะโอเคอาจีมีจะน่าอุลาชาลุยยาไปหนุ่ยอาเที่ยวเจสุเตเนจีพี่นุสักกาทูนิยามาท่าทวีตไลน์นิยมหนุ่ยเราพันแต่เดาเดาพี่มาม่าหนุ่ยนะอาจียังไลน์มาม่าพี่ว่าสั่งชิลูละ นี่เนี่ยที่อาบาลเลยปาลูทับปัตตานี่ตียาเลยหนุ่ยเนี่ยตัวตั้งยี่จีมามามาโอ้มันรู้ยาบ่าวที่เนี่ยวัวเวนี่วัวพี่ว่าท่าไม่เนี่ยบีละเนี่ยตัดเทียช่วยมาพี่ตาเนี่ยเว้ยเราสั่งเจเนี่ยบีละหนุ่ยเส้นเนี่ยตัวมีเลยมามาเอสการ์เรียคลีเซนต์ลูอัดเวียกาเลยคลีเซนเนี่ยหนุ่ยรู้ว่าเชียวตาตาว่ามามาแต่พักก็สกาลาพี่วันนี้มาหรอพี่วิวเต็นะหนุ่ยจ้าเว้ยมาเอ็มเม่เม่นี่อยู่ที่นี่มางามไม่ใช่เหรอที่นี่ละ ไม่ใช่มาอูแต่เนี่ยย้ายขยายหน่วยเถอะใช้เทียมมาปูนในเมื่อพี่มามาเข้าฟูละหน่วยแจ้งสิติลูกขึ้นผิวหน่วยทุนยามาแค่เมื่อเลือดแรงเกมีเลยไอชิ้นยาสูบพี่มาพี่เอเดมามาอูพี่มาพี่เกมียาเจ้าเชื่อเลือดตรงนั้นลูกพี่ตานาจีจีเลยมาพี่เชื่อมาชูจวนเนี่ยเลือดแรงตัวเองน่าจะเอาจีบีชูบาร์จะเข้าไลน์มีเลยขยายใหญ่มาดูไลน์มีไป ที่บ้านฟงเนียปงชูใส่จีนอารมณ์สเปกุลเล็บเช่จะเจ้าเต่าเข้าเนี่ยชาติเนี่ยที่กังลีอาพาไปเลยไอ้ตัวยาเลยที่บ้านเขาเนี่ยตัวเวลเล่เนี่ยบ้าโคตรละว่าเลยชาติกาตัวในแกนเจ้าตัวตัวเต็ดลูชาติเย่เต็นเชี่ยที่ยาวลาเตย์ตัวละไม่เป็นไรเลยไอ้ตัวเย่มัวที่บ้านฟงเนียปงจะเช่งเอาจีกาเนี่ยแม่เป็นจีเย่ชิวตาตาบ้าไม่พอสกังลีเป็กกาไม่ชิวตาลาบุ ไอ้ตัวเย่มัวกับที่บ้านพี่ก้าวแต่ยังเนี่ยก้าวลีไปกับเพื่อนพี่ทามาเลยบอสที่บ้านเจ็ดแต่ยังเสียชีวิตสามปีแล้วก็ปนลูกชายไม่ไหวไอ้ตัวบางส่งกันเลยก้าวเนี่ยตัวเว้นเล่เล่เนี่ยบ้าบอสปุ่มเป็นเล่เล่พี่ว่าไปไม่ไรแต่ก้าวส่งลูกเทมาเองก้าวลีไปกูแต่ที่ตัวเป็ดเลยตีชาวบ้านมาตัวเดียวบอสถ้าสูบลูกเล่เล่ก้าวส่งนี้ส่วนเนาะเพื่อนพี่รับไปบอสบอสก็ยาวใจเลยไปส่งสารเต็มหน้าบ่ อันนี้แค่ยาบูงาเส้นเต็มพิเศษเดียวปีอ๋อเจสุชิโลมันยังนำอยู่เลยไม่รู้เจ้างาลูกไหนนะตู้ตีได้เงี้ยจีเนียวไหมมันยังงาเราอันเดนแทนทาปีอ๋อป้าบอกว่าป้ามันไม่เข้าเป้าตัวไรมันจีมันเนี่ยที่ดูพี่เราที่บ้านตีชาบ้าจ้าไรยาบ้าเอ
มันเนี่ยตัดทีละลูกพี่ตัวเจ้ามาที่บ้านตัวเองเวลาเราชาติกาไอ้ตังพี่เนี่ยเชื่อไปเปลี่ยนใจไม่ได้ที่บ้านเนี่ยน่ะปูลาเชื่อเลยสิเวชีเราเนี่ยโน่นี่อาบ้าลงเนี่ยตีอะไรเชื่อไม่เนี่ยแค่สูสูเนี่ยตัวเสียที่บ้านเราเสียเช่าเลยทุกอเมริกาเนี่ยตั้งแต่ข้าเนี่ยตั้งแต่เล็กกูแล้วเราเสียยาเชื่อไรเจ้าเราเลยเราไม่รู้เลย ตัวไม่เลยที่บ้านช่วยทายกูกูเปลี่ยนยูเวก้าสิเวก้าเนี่ยกูอุตส่าห์ตัวไล่เจ้าเสียที่บ้านฟอร์เวลาเราก็ไม่ติดมาตาแค่แค่มีอ่ะปงตะปงจ้าเขยเย่เปลี่ยนไล่มีเลยคลิมาช้าเจ้ากูตัวป้อจ้าเนี่ยเบ้ที่บ้านเปลี่ยนยาปุ่นเลยเลยจ้ะทุกอย่างอ่ะเป็นรูปตัวป้อยาเลยสเปกอดข้าวข้าวข้าวยังเสียไม่ยอมเสียกางเลยยังไม่คุ้นตีตีตาตาจังตัวเลยจนเอาตัวมีอ่ะไปหูที่บุ๋มจู้ซ่าเจน่าจ้าอามายกันเลยมูนี่พี่อ่ะสิ ที่บ้านตัวเนี่ยเล็กแทบปุ๋ยสิสิสวยท้าพี่ตากว่าตัวเนี่ยปกติตัวเองเลี้ยมาเย็นเดียวตัวลูกตาลูกจีบีเอตัวปุ๋ยเล็กแทบไรจ้าสิ่งเอี้ยวกางเลียตัวเวตัวมึงใช่ตัวต่อเลยน่าสนใจที่เนี่ยนี่เสียบ้าปลูกจังจังเวพี่เล็กแทบพี่ตัวเองมูที่ได้ท้าพี่เลยปารอบยาลูกที่เชียงจ้ามิงลามาสามเกนจีจูซ่าแปลงเวสีเตี้ยลูกโตยงเนี่ยเทียนเชียร์มีอุตมีรูมยันลมยาเมื่อเสียงอาศัยจีไรมีเดเจ้าเรียกได้แล้วชอบไม่พอไม่พอตัวมิวผู้บางหมู่เปลี่ยนมาไหมอาเกลูมาป้าเจนเลยเปิดทวนนี่บ่ตัวเอาเงินตัวเองไม่เลี้ยงจูซ่าแบบไม่เสียบ่ไม่หอบฟูละมาบ้าลูเอ้าดาวไม่รู้กูเสียเช่นนี้เลยเชื่อไหมช่วยย่อเสียเชียวเพื่อสิเอาซาบะอพะแพ้เพื่อส่งเนี่ยที่บ้านจังไม่พอเรื่องนี้มาไม่ยังมาสวยอ๋อ sorry ตัวมันยังมาไม่ชิลมาเส้นสามมิวเสียเพื่อตาย ที่บ้านเนี่ยชามาพี่เมย์ตะคุณแล้วพี่เมย์มูซูบูพี่เมย์คริมใส่ปะแต่ตัวเอ็ปิสเนี่ยก็สิบยังตัวเองพี่ว่าตัวตัวเมย์ก็กูใส่จีเอ็ทเนี่ยก็ไทยเนี่ยเมย์ก็กูชาชาพี่แกก็ใส่จะจอมมอมอะไรช่วยตัวไรเจ็บปูเป้าหน้าพี่เมย์มาปูเป้าหน้าพี่เมย์ไม่รู้ว่าใส่เจ้าเทที่บ้านอับไปยังเอาลงไหนไหมที่กางเลยมาปูเป้าเห็นนะตัวต้องชาบุใส่สิเซนปีตาเป อารมณ์ลงนี่ยาวฟงไซจีเนี่ยที่บ้านเจ้าในแค่โนกูจะตีจีกันเองเซนจีเนี่ยมีเดียที่บ้านจียาราไม่มาพิจารณาแต่เล่นในปมมาที่ลูตาโซจ้าวิ่งไปเอเมเดนเลี้ยงกูลาบายเซนฟงทุกการเนี่ยแม่กูสิวลงงานสายเช็คยังไรเดียดีน่าเดน่าชี้เนาะกูมองเห็นเดน่าไม่ละเฮ้ยเจ้าไหนมาสามมาตัวลูไม่เอาจีโน่ไหนไหม ที่บ้านพี่เอาไปฟ้องเธอไปใส่จีเนียเจ้าเสียแค่ยังเอ็ดพี่มันยังไรปะแล้วช่วงไรตัวมาละเสียเอ๋ไม่พี่รู้บ่ตัวใจเอ๋แต่แกจะด่าเลยมาหอบไปเนี่ยไม่รู้ตัวซะเสียจีด่าที่บ้านเอาไปยาบุไปนี่เอเจเน่ใจเดียวจะกังหันช่วยลุยยาในเดียวเขาแต่แกนั่งมีอะไรที่บ้านไม่ยาละมาแต่แกนั่งมีอะไรฮะถ้าสู้อะกูเนี่ยบ้าเลือบสิเซนท่าเลยที่บ้านจะจบพี่เอาไว้ในยาฮะ เออเนี่ยป้าป้าอธิรุยังเว็บปลาไหลเจ้าผู้ตัวบ่ชีเลยก็มาเลี้ยวเนี่ยเนี่ยหน้าป้าเฮ้ยน่าจะกว่าที่บ้านเธอตัวชิบิไหนเนี่ยฮะนี่ตัวบ่มาไหมตัวสามูงารู้ไหลขนาดน้อเสียงาดูรู้เอ็กแค่ไหนเอาไหมเอเสียงฟงโทรกามันเอกามาแล้วล้อเล่นเล่นชาไทยที่บ้านก็มาเลี้ยฟงเนี่ยแม่กูนี่ของไรเจ้เสียดจีรู้เอ็นี่แต่มีเพียงเล็กอะยี่มาที่บ้านเอเสียจีฟังจากเลยแจ้งเกลูแล้วผู้ไปรู้ยามละ อามาใช้บ้านรถไหลไหมอามาอุ้ยซีเวซ่าเนี่ยทุนลาบุเซมเปียลุเจสุกเว้เซฟงชาบีเปียงไรเจียฟงเนี่ยแม่ดูซายปูไรเจอะไรสามารถเจนานุ่ยสิเลยกูจีนตัวบ่มาตัวอะไรใหญ่เนาะตัวใจเนี่ยตัวแก่หมดมาม่าเซียงบอสชาหนีไปลาบีเทียนเพ็กก้าแม่เซียงกูมีไรตานี่ก้าตัวเซียก้าลอร์จีเอเนี่ยมาทัดทัดจ่อมามียาอพยิลากาเฮ้ยตายายมั่วโจเบลเลย เจ้าละมาเจ้าพี่ไม่มามีเทนลอร์จีก้าวอาจารย์ประจำมาถวายตัวเราเจ้าตัวเลี้ยงสิเชียนจะเทคเทนเนี่ยบ้าหนุ่ยก้าใจเบาจีบีเซทเทียดมิวีบ้ามาม่าเสียงเอ๋ปงแมงก้าเสียงเนี่ยมาจูดลูกาเล่มาจูจีช่างผู้เจ้าหูมาละเชียร์ได้เบ้มาก้าเสียงหนุ่ยซื้อเสียงมาจีบีแต่เมียเนี่ยน่ามันมีเอาอาชีพเลี้ยงเนี่ยเดือดรู้บ้าหนุ่ยเสียงเทียนมันเต็งการาเจ้าก้าจะเข้าเพื่อจูซ่าจีบีเมย์รสชาติไทยชิมตุ้งเลย มาม่าสิงลาใครน่ะล่ะหนุ่ยเที่ยงแรกค่ะเมื่อกูเนี่ยเจ้าช่างเมื่อกะเด็กเขาอดีตเสียเพื่อนผู้จูซามีเนี่ยก็ให้ไปแล้วมาป้าเจน่ามูยิ่งยิ่งเนี่ยไปบ้าชาเรื่องเว่ยน่าสาปีมาหมูเจียงผู้ไปหนุ่ยมาอังเวลามาชีบีเมย์แล้วรอเสียที่เชนีมาลมยาผู้ลูรามูป้ามามาลูกตามูยิ่งยิ่งไล่ไปบ้า
ลาขอเรตุเชียนเปียยามามาหนุ่ยเปียนไปสวยแค่ไรยาลามยาลามามาเสียปาลุหนุ่ยเปียนไปสวยเจนียาลาเลยอู้ว่าหนุ่ยคุณลุเปียตัวราตีเนปีลาสิลาแกปีบ้าโยหนุ่ยหลุ่ยหลุ่ยหนุ่ยเอเดชงเปียเมอาเจมมียารามูการยาทรายชายชอยสังเกตเช่นเดียหนุ่ยเชี่ยเข้ากับ มีเพียงบอกเพื่อนทายจ้าตัวเองน่ารู้น่าจะตัวตัวเนี่ยเพียงมาท่าไหนเนาะไฟเลยเป็นอาจารย์แค่แม่ไม่ตีบ้าเชื่อใจเวลาไอ้กาจ้าหนุ่ยอาจจะตัวมีเงี้ยอุ้มยาลาสูบีนอนเล่นไล่เปี๊ยมก้าบัวเสนาตัวอุ้มเพียงมันเนี่ยเก็บบ้าเฮ้ยก้าไม่รู้ไรเสียเท่าทุเรียนเนี่ยเราจะพามียาสานทุ่มีเงี้ยตัวเอเลเลงก้าเทเลมาส่งเทเลียบ้าตัววารอ หนุ่ยก้าวเมียมาจูซาทายก้าเที่ยวเล่นอะไรเจ้าก้าเจ้าก้าเที่ยวเลี้ยดีจ้ามาลูลูเล่เล่แค่นี้ยังจะไม่ท่าไหนเนาะมาสิ่งพี่เอ๋ล่ะเล่นตัวละสิ่งพี่ว่าเอ๋หนุ่ยอินเดียนปุ๊บไปลุยยามละจะนอนด้วยพี่ไหมเที่ยวหนุ่ยกูด้วยพี่เองก้าวเดินเนี่ยหนุ่ยชิลากาเช่นยูกาเช่าเดินไล่หนุ่ยคุมาตัดเปลี่ยนท่าไหนเนี่ยตัวต่อเชื่อไปเจ้าที่ก้าเกี่ยวเนี่ยเสียบ้า อากูจะเอี่ยมเปียมาลงจมเมสุเรแค่สามเจ็ดมิวพี่ปู่ในบ้านแต่แล้วนี่เอาตาเย็นนี่มีเดที่อาหนุ่ยมาจ้ามาจ้าเล่จีเปี๋ยมสกาพี่อู๋มาจูซาบ้าหนุ่ยเจ้าสิพี่นี่มันตีเปี๋ยมอันยูตาพี่ตูมีตาสูพี่ตูมีมาเนี่ยแต่เปี๋ยเดนเนลูที่มีนาจ้ามีเจ้าสูบ้านเนาะที่นี่จ้าเชื่อว่าเอ๋แต่เงี้ยเช่นเช่นนี่เปี๋ยวหนุ่ยเจ้าไหนเปี๋ย ทุสกาลียาตะเกียวหนุ่ยทวีสีใบอาจารย์ยังกุญยกันอาจารย์หนุ่ยเจสุเทียนสกาพี่อภิปีละพี่อภิเกี่ยวละหนุ่ยมันเส้นสัตว์จับปะพี่เพื่อนเจจะนอนละเมาไก่ทลายอามนาเนเจสุเทียนมาเอชาวายเปียหนุ่ยเทเลมังกูอากูจะเจสุไก่ไลเซนานี่ยาเชลากูบะเท่าไรมีโยแค่นาบะเนี่ยไงใช่ตัวเออามิสวยสวย ที่ยาใช้ไล่หนุ่ยขนาดกูเทมเปียนนี่เนี่ยหนุ่ยเขาไก่ไล่มีก้าอลอนจีเปียนลูบีไล่เจ้าแต่พม่าชิจิโนบีเปียนลาจาราบาดเลยช่วยเจเจสกันเนี่ยจู่อุยเอซเซ่เมกงฮะหนุ่ยนายซิเวนาราจ้าหนุ่ยเล่จีไล่จ้าอุยเข้มเมมเนี่ยหนาวเมียนลายใหญ่ที่ป้ามามิสิมาชาเตอเปียนช่วยตัวไอ้สูบีฟงยาราจ้าเจน่าเนี่ยอันเลียนเปียนลาเกเรต้าอูไฟบุเมสูบีช่วยตัวไอ้ลูบิโอเรเนี่ย ตาป้าไฟมาลามาปุ๊กใครเอามามีตาสูเป็นยาตัวนี้มาเลยตายเอตูช่วยตาเราหมามีพยาเวพิวเนี่ยลูกหนุ่งเงี้ยวมาเกะนะที่ป้าข้าชาวเลี้ยแล้วชาวไรเพี้ยตัวก้าชาวเนี่ยหนุ่งเงี้ยวหมามีตาติชาเมจิไหมฟงเสดอเลยมาไกลเอามามีตาตัวสิบปูเนี่ยบีหนุ่งเงี้ยวเอ็งเนี่ยบีตายเอกาแต่เจ้าที่ป้าเชื่อชื่อลอร์ดจีพี่จีมีเป็นเมียลายยาเอเมียกวนเจ้าเชื่อเป็นเอาตัวเอ ชาติเย่เขาเทียนสวยเกาหลีอ่ะเพื่อท้าไปที่บ้านสิบปูยาบีเมตุนี้เอาก็ท้าพม่าชิจิโนบีเปียลาจานาเลยที่บ้านสิจิเอ็มพากาช่วยเจเจไม่ไรเจไปอาบเปียลาลาเลยมาม่าสิงเปียวลูไฟลาปูมาม่าเลฟันหนุ่ยพาเปียนเปียวอ่ะมันเลยมาตีพี่ตัวเอฟายอฟงมาทุนียามาจ้าเปียวเคเรจะนอนเชียงเปียอาตู่ไม่เนี่ยหนุ่ยไฟอฟงมาจ้าเปียวเคเรเปียหนุ่ยเปียไม่เสียบูจูซานียาจ้าที่อันลากูราอูเปียไม่สวยเลย ไปดูอะไรตาเราหนุ่ยเลยไม่ติวดีป่ะเขามองกันสิไรเจเมนูนี้เลือกสักกูกูชงใครเนี่ยล่ะมาหกจะเราพูดแบบว่าไม่หนุ่ยอยากจะเก็บเปลี่ยนไม่สวยใครนะขันยายไม่สวยติดแค่สิ่งพิพูมยายเสียงลูจีลูกาวกว่าเสียงเดียวเสียงตีเนี่ยพูมันนี่เนี่ยเมนูนี้เอาจะงามไม่ติวเท่นี่ล่ะเท่พาเปลี่ยนเปลี่ยวมาเลยไม่ติว